10 นิ้ววันตา ขอกราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรจุรูปจุต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจุผู้จุคน ตี้ก่ำลังมาสดับฮับฟังกับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ตี้จะมาเอาปกิณกะต่างๆ มาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ก็วันนี้จะเป๋นเรื่องอะหยังอย่างใด ก็เดี๋ยวเฮาก็มาอู้มาเอ่ยกั๋น วันนี้เสียงแจ้วแจ้วมาว่า ไปตางใดแหมหม้อ เปิ้นบอกแล้วว่าเปิ้นเฮน เปิ้นจบอภิญญา เปิ้นมีกิจมีธุระ เปิ้นของเปิ้น เปิ้นก็ต้องไป แต่ตุ๊ปีแดง มีใผนิมนต์ก็อยู่ มาอยู่เป๋นกู้เป๋นกีม กับศรัทธาญาติโยมกั๋น วันนี้อากาศเหมือนตะวา วันนี้ยังแควนหน่อย ตะวานี่ตังอำเภอป่าซาง ศรัทธาญาติโยมตังหลาย เฮาก็ดีว่าฝนจะตกว่ะ ก็ยังมืดๆ บดๆ มืดๆ อย่างใดนี่ เป๋นว่าฝุ่นละออง เปิ้นเผาป่าตี้ไหนกั๋นก็บ่ฮู้ ฝุ่นละอองมามืดฟ้ามัวดิน โอ้ย ต๋ายละ ต๋าย อย่างใดก็ดูแลสุขภาพกั๋นตวยเน่อ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เจียงใหม่ละปูนของเฮาติดอันดับเน่อ ติดอันดับในก๋านตี้ว่าฝุ่นละอองอะหยังต่างๆ หมู่นี้ โอ้ มันตึงสะปะสะปื้น มีกู้อันปันอย่างเนาะ เฮาก็ต้องปรับตั๋วหื้อมันเข้ากับสถานก๋ารณ์ ศรัทธาญาติโยมตังหลาย จะไปตุ๊กอกตุ๊กใจ๋ อย่าไปหงุดหงิดรำคาญมัน ในเมื่อเหตุมันจะเกิด มันก็เกิดขึ้นมาแล้ว อย่าหื้อมันเนาะ มันบ่ได้เกิดกับเฮาคนเดียว มันเกิดขึ้นทั่วหมดเลย เยียะกู้คน เพราะฉะนั้นน่ะ หื้อเฮาทำใจ๋แล้วก็ปรับตั๋วอยู่กับมันหื้อได้ เอาปัจจุบันว่าเปิ้นอยู่ได้ เฮาอยู่ได้ แต่เฮาก็ต้องระมัดระวังโดยก๋านจะไปไหนมาไหน จะออกนอกบ้านอย่างใดก็เอาปิดหูดังเห เอาแมสมาปิดหูดัง มียา ใผตี้เป๋นโรคแป้ ภูมิแป้นี่ก็ เป๋นภูมิแพ้นี่ก็พยายามเน่อ พกยาติดเน่อติดโตไปตวย มันตึงหลายอันหลายอย่าง เนี่ย เปิ้นตึงว่าเนาะ ศรัทธาญาติโยมตังหลาย อะหยังตี้มันบ่เกยเกิดมันก็เกิด อะหยังตี้มันบ่เกยมีมันก็มี ในเมื่อมันมีเฮาหลีกเลี่ยงบ่ได้แล้วอะ อย่าหื้อมันน่ะ อยู่ในภาวะจ๋ำยอม มันอยู่ตี้ว่าเฮาดูแลสุขภาพร่างก๋ายของเฮาดีกว่า ดูแลสุขภาพร่างก๋ายของเฮาหื้อดี ต๋อนนี้ก็ก่ำลังย่างเข้า จะฮ้อนก็บ่ฮ้อน จะหนาวก็บ่หนาว กึ่งก๋างห่างมะ ก็ว่ากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย เจ๊าวันนี้ก็ตรงกับวันติ๊ด เจ๊าตี้ 12 มีนาคม ศรัทธาญาติโยมตังหลาย แหม 2 วันก็จะเป๋นวันพระ แหมวันพูกก็เป๋นวันโกน วันฮือก็เป๋นวันพระละ ก็เกมแป๋งใจ๋ใสๆ เกมเน่อเกมโต เข้าวัดเข้าวากั๋น เข้าวัดเข้าวา ฮับศีลฟังธรรมกั๋นเนาะ ต๋ามประเพณี ไปหื้อมันหาย ไปหื้อมันหดไป ไปหื้อมันหายไป อนุรักษ์แล้วก็ทำสม่ำเสมอ หื้อลูกหลานได้ฮู้ได้หัน ลูกละอ่อนละเอ็กละอ่อน มันก็จะได้เจริญฮอยต๋ามเฮา ก่อนเฮาบ่นำ ก่อนเฮาบ่เป๋นต้นแบบต้นบุญตี้ดีหื้อละอ่อน ละอ่อนมันก็ไปเรื่อยเปื่อย เพราะฉะนั้นอย่างใดก็หื้อละอ่อนได้ซึมซับเข้าไป ประเพณีฮีตฮอยบ้านเฮานี่นะ หื้อเฮาเนี่ยคอยดูแล คอยบอก คอยแนะนำหื้อละอ่อน ละอ่อนมันก็จะได้ฮู้ว่า นี่คือประเวณีบ้านเฮา ประเวณีบ้านเฮานี่ ยิ่งต๋อนนี้ก็เดินหน้าก็เดิน ประเวณีสงกรานต์ละ ประเวณีปี๋ใหม่เมืองบ้านเฮาเนี่ย เปิ้นบางตี้เปิ้นก็จะมีก๋านใน สรงน้ำเจดีย์ กาไปหดน้ำเจดีย์ ไปแอ่วปี๋ใหม่กั๋น โอ้ ต่างๆ นานาหลายอันหลายอย่าง ก็เปิ้นจะมีประเวณีกั๋น ก็อย่างใดก็ดูแลละเอกละอ่อนกั๋นตวย ยิ่งก่ำลังเป๋นวัยรุ่นนี่ บ่าเดี่ยววัยรุ่นนี่มัน โอ้ย อย่างตี้ฮู้ตี้หัน ฟังข่าวผ่อข่าวตึงวันแล้วมัน โอ้ย ฟังแล้วหดหู่ใจ๋ ผ่อแล้วก็มันก็บ่ฮู้จะป๋งอย่างใด ศรัทธาญาติโยมตังหลาย มันอิดอกอิดใจ๋กับละเอกละอ่อนรุ่นบ่าเดี่ยวนี่นะ เฮามาผ่อแล้ว โอ้ 12 13 14 15 นี่ โป้เต้า มันตึงเหมือนนั้น เหมือนคนใหญ่สมัยแต่ก่อน แต่ก่อน 12 13 14 15 นี่ โอ้ย ยังปู๊นน่ะโดดน้ำเล่นกั๋นอยู่ บ่าเดี่ยวนี่บ่ได้ บ่าเดี่ยวนี่ โป้เต้า ปู๊นบ้านๆ บินไปเนาะ โอ้ย ตึงรถเคิงว่ะ ตึงมีด ตึงพร้า ตึงปืนว่ะ มันฮู้หมด มันใจ๊เป๋นหมด หล้าต๋ำหล้านี่ 12 13 14 ก็เป๋นโผเป๋นเมกั๋นแหละ เนี่ย มันเป๋นอย่างเอี้ย ก็คอยดูแล ยิ่งเทศกาลนี่ ยิ่งเทศกาลนี่ก็มันตึงยกโพกไปหากั๋นว่ะ ไปตี๋กั๋นว่ะ ไปต่อยกั๋นว่ะ ด้วยความคึกคะนอง โดยก๋านตี้ว่าฮู้เต้าบ่เถิงก๋าน เฮาต้องคอยดูแล คอยปกป้อง คอยแนะนำหื้อเขา อันนี้ผิด อันนี้ถูก ก่อนว่าอย่างอั้นนะ ก่อนเฮาป่อยละอ่อน มันตึงไปเตลิดเปิดเปิงไปหมด ยิ่งสื่อต่างๆ อะหยังต่างๆ มันเข้ามาโละ โละ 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 เฮาก็พยายามปรับนะ อย่างตี้บอก อะหยังจะเกิด มันเกิดขึ้นมาในเมื่อเฮาหลีกเลี่ยงบ่ได้แล้ว เฮาก็ต้องคอยระมัดระวัง คอยดูแล บ่ว่าจะเป๋นสุขภาพของเฮา บ่ว่าจะเป๋นละเอกละอ่อนตี้เกิ่นออกมานี่ สุขภาพร่างก๋ายของเฮามันก็สำคัญเน่อ ศรัทธาญาติโยม บ่าเดี่ยวจะไปลาสานะว่าโควงโควิดอะหยังมันจะนี่ มันมีเป๋นพักๆ บางที เฮาก๋ายไป เฮาว่า เออ มีละ มีละ มันอาจจะเป๋นเฮาก็ได้ ตี้ว่าเฮาอาจจะไปปะ ไปปบ ไปติดมาก็ได้ นี่ มันก็เอาแน่นอนบ่ได้เนาะ ศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย หื้อเฮาดูแลสุขภาพของเฮาดีตี้สุดละ เปิ้นว่าบ่มีเงินก็ยังเดินได้ บ่มีเวลาก็ยังหาอะหยังกิ๋นได้ บ่มีเปิ้นก็ยังไปแอ่วคนเดียวได้ บ่มีแฮงก็ยังนอนพักผ่อนได้ แต่ถ้าสุขภาพร่างก๋ายของเฮาบ่ดีนี่ เฮาจะกิ๋นหยังก็บ่ได้ จะเตียวจะเดินไปตางใดก็บ่ได้ หายใจ๋เองก็บ่ได้ ต้องเอาเครื่องมาจ้วยหายใจ๋ เนี่ย มันเป๋นอย่างอี้ แต่ถ้าสุขภาพของเฮาดีนี่ เฮาจะกิ๋นอะหยัง จะไปไหน จะแอ่วตี้ไหน จะเยียะอะหยัง ทำอะหยังก็ได้ เพราะฉะนั้นแล้วเปิ้นถึงว่า อโรคยาปรมาลาภา ก๋านบ่มีโรคเป๋นลาภอันประเสริฐ ในเมื่อมันเป๋นมาแล้ว หื้อเฮาหมั่นฮักษา คอยดูแล ใผตี้ยังบ่เป๋น จะไปประมาทเน่อ จะไปประมาทว่า เออ ตึงเป๋นหยัง เหมือนตุ๊ปีเกยอู้ไปแล้วว่า ครอบครัวของตุ๊ปีนี่ ศรัทธาญาติโยมตังหลาย ไล่มาจากโยมป้อ โยมแม่ โยมปี้อ้าย และตุ๊ปี คนสุดท้อง สี่คนนี่ในครอบครัวนี่ บ่มีโรคภัยไข้เจ็บ บ่มีความดันเบาหวาน บ่มีอะหยังเลยตี้ นอกจากว่าเจ็บออดๆ แอดๆ เป๋นไข้ธรรมดาอย่างอี้มี แต่โรคประจ๋ำตั๋วนี่บ่มีตึงสี่คน แต่ป้อเปิ้นก็ได้เสียจีวิตไปแล้ว ไปด้วยดีก็ไปต๋ามประสาคนเฒ่าเปิ้น บ่มีโรคภัยไข้เจ็บกั๋น แต่ตุ๊ปี้ก็บ่เกยลาสานะ บ่เกยประมาท ว่า ตึงเป๋นหยัง ตึงเป๋นหยัง ทุกปี๋ ตุ๊ปี้จะไปโกด ตึงแม่เหมือนกั๋น ตึงโยมแม่นี่ โยมแม่นี่ 3 ปี๋หมอนัดเตื้อนึ่ง หื้อไปโกดสุขภาพ อายุ 80 ป๋ายแล้วนะ 3 ปี๋ไปเหียเตื้อนึ่ง แต่ตุ๊ปี้นี่ไปกู้ปี๋ แต่ก็ปกติ บ่มีอะหยัง แต่บ่เกยลาสา ศรัทธาญาติโยมตังหลาย สมุนไพรบ้านเฮานี่ตุ๊ปี้ก็เอามากิ๋นมาใจ๊ เอามาต้มกิ๋นประจ๋ำ ยานี่เฮาก็เก็บไว้บ่เกยขาด ส่วนมากจะเป๋นยาสมุนไพร ศรัทธาญาติโยม ตุ๊ปี้ก็กิ๋นไป วันดีคืนดีก็กิ๋นอันฟ้าทะลายโจรนี่เม็ดสองเม็ด กิ๋นกั๋นไว้อั้น บางทีก็ซื้อกระชายมาต้มกิ๋นน้ำมัน คือมันบ่ใจ้ว่าเฮามาโกะโควิด ศรัทธาญาติโยม แต่ว่าเฮาเปื้อสุขภาพ หื้อสุขภาพของเฮาได้แข็งแรง แล้วก็บ่เจ็บบ่ไข้บ่ป่วย มันก็กิ๋นเป๋นประจ๋ำ มันก็เลยก๋ายเป๋นว่า โรคภัยไข้เจ็บนี่มันต้องมาถามหา แต่ไอกา อันเนี้ย อันปอมีอยู่ เนี่ยก็ด้วยบุญเก่า หรือว่าจะด้วยเฮาดูแลสุขภาพของเฮาต๋อนนี้ก็บ่ฮู้แหละ แต่ว่าใผลองทำดู ลองนำไปปฏิบัติดูก็ได้เนาะ ศรัทธาญาติโยมตังหลาย ก็ฝากเป๋นข้อคิดหื้อศรัทธาญาติโยม ได้เอาไปลองใจ๊กั๋น ลองเก็บกั๋น วันนี้เสียงแจ้วๆ ว่า ไปตางใดอะหมอ บ่เป๋นหยัง วันนี้ตุ๊ปี้ได้นำปกิณณกะต่างๆ นี่ วันนี้เอาสาระธรรม เกี่ยวกับความตี้ว่า หลายคนมันเกยถามมา ศรัทธาญาติโยมตังหลาย หลายคนเกยถามแล้วเกยว่า แล้วตุ๊ปี้ก็เกยได้ยินมา มาถามตุ๊ปี้หลายครั้งหลายคราว วันนี้ก็เลยไปค้นคว้าเอาปักกะตืน ค้นคว้าเอามา มาผ่อมา ไปเซาะมา ก็เลยจะเอามาตอบหื้อศรัทธาญาติโยมได้หายสงสัย ตุ๊ปี้ก็เจอว่าหลายๆ ท่าน หลายๆ คน อี่ป้ออี่แม่ก็เกยกึ๊ดเหมือนกั๋น ในบางครั้งในมันแวบเข้าไปในสมองนี่นะ ก็เกยกึ๊ดเหมือนกั๋นว่า เออ มันเป๋นอย่างอี้กา เนี่ย วันนี้จะเอามาไขคำตอบหื้อศรัทธาญาติโยมกั๋น ก่อนตี้จะไปฟังปกิณณกะ ว่าวันนี้เอาเรื่องของก๋านว่า ก๋านกราบไหว้ฮูปปั้น ฮูปปั้นพระพุทธเจ้าของเฮานี่ ฮูปเหมือนพระพุทธเจ้าของเฮานี่ เป๋นตี้ถกเถียงกั๋นหลายอันหลายอย่าง วันนี้เลยจะเอามาอู้ หื้อศรัทธาญาติโยมตั้งอกตั้งใจ๋ได้สดับฮับฟังกั๋น ก่อนตี้จะฟังปกิณณกะนี่ก็จะไปลืมเนาะ ศรัทธาญาติโยม บ่ว่าจะฟังช่องทางไหนก็ต๋าม เฟซบุ๊ก ช่องยูทูบ หรือช่องไลน์กลุ่มต่างๆ ตี้ตุ๊ปี้ได้แชร์ออกไป ก็ฟังแล้วกดไลก์ กดแชร์ กดติดต๋าม กดดาวหื้อตวย ก๋านแชร์ธรรมะก็เป๋นก๋านได้บุญเหมือนกั๋น ยิ่งแชร์ก็ยิ่งได้บุญ ศรัทธาญาติโยม เฮาได้บุญได้กุศล แชร์ไปหื้อคนตี้เปิ้นบ่เกยได้ยิน บ่เกยได้ฟัง เปิ้นได้ฟัง เปิ้นได้ยินแล้วเปิ้น เออ ฟังแล้วเข้าท่า ฟังแล้วนำไปปฏิบัติ เฮาก็ได้บุญได้กุศลกับเปิ้น เหมือนเฮาสร้างพระเจ้าไว้ในวัดในวานั่นแหละ เฮาสร้างพระเจ้าไว้ เปิ้นมากราบมาไหว้ เฮาก็ได้บุญได้กุศล เฮาก็ปลื้มหันเปิ้นมากราบมาไหว้พระเจ้าตี้เฮาไหว้ไว้ ตี้เฮาสร้างไว้นั่น โอ้ เป๋นดีจื้นอกจื้นใจ๋ หันเปิ้นมากราบมาไหว้ เหมือนกั๋น ศรัทธาญาติโยมตังหลาย เฮาแชร์ไปหื้อคน แชร์ธรรมะ เฮาไปอู้บ่จ่าง เฮาไปเล่าบ่จ่าง เฮาก็แชร์ไป บ่าเดี่ยวมันเทคโนโลยีเนาะ เฮาก็แชร์ไปหื้อเปิ้น เปิ้นก็ไปฟังและนำไปปฏิบัติ เฮาก็ได้บุญได้กุศลเหมือนกั๋น เนี่ย ก็ฝากกดไลก์ กดแชร์ กดติดต๋าม กดดาวหื้อตวย ใผฟังตางวิทยุก็เปิดดังๆ หั้น ฮ้องลูกฮ้องหลานมานะ มานั่งฟัง เปิดหื้อลูกหลาน มันใค่เล่นก็ป่อยมันเล่น เฮาก็เปิดดังๆ หื้อมันฟัง อย่างน้อยเนี่ย ละอ่อนมันก็เข้าไปในโสตประสาทของละอ่อน ละอ่อนมันก็จะได้จ๋ำ เข้าไปในหู โสตประสาทหูสัก 10 กำนะ นำไปจับ นำไปใจ๊ นำไปปรับใจ๊ได้ ละอ่อนนำไปใจ๊ได้ มันก็เป๋นก๋านหื้อธรรมะละอ่อนเหมือนกั๋น นี่ ก็ไปลืมเนาะ กดไลก์ กดติดต๋าม กดแชร์กั๋นตวย สำหรับศรัทธาญาติโยมตี้ใค่มาอู้มาเอ่ย มาตักมาตาย หรือว่ากำลังมาเปิดฟังรายก๋านครั้งแรกก็ต๋าม บ่ว่าจะเป๋นช่องทางไหน ใค่โทรมาอู้มาอู้มาคุยกั๋นก็โทรมาได้เนาะ ตี้เบอร์โทรศัพท์ 082 611 2245 082 611 2245 จดเอาไว้ก่อน แต่ต๋อนนี้ยังบ่ต้องโทรมาเตื้อเนาะ เดี๋ยวมันจะปุ๊ดเกิ่งปุ๊ดก๋าง เดี๋ยวมันจะปุ๊ดเกิ่งปุ๊ดก๋าง ยังบ่ต้องแชร์มาเตื้อ ก็ยังบ่ต้องโทรมาเตื้อ เดี๋ยวเปิดสายหน้าไมค์ช่วงท้ายรายก๋าน ก็ค่อยโทรเข้ามาอู้มาเอ่ย มาตักมาตายกั๋น ก็จดเบอร์โทรกั๋นเอาไว้ก่อน ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาพบปะเจอกับตุ๊เจ้ายองป่าซาง สองรูปสองต๋น วันนี้เหลือต๋นเดียว ตุ๊ปี้แดงวัดโมงน้อย ก็ติดต๋ามลามตวย หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไปเรื่อยๆ เนาะ ศรัทธาญาติโยมตังหลาย ไปดีละดีขว้างดีลืมกั๋นเตื้อ มีธรรมะไว้ในอกในใจ๋ ฟังธรรมะไป โอ้ย ฟังแล้วสบายอกสบายใจ๋ บ่ว่าตุ๊เจ้าพระเณรครูบาอาจ๋ารย์ จุรูปจุต๋นตี้เปิ้นนำปกิณกะ นำน้ำธรรมต่างๆ นำมาตางออกตางสถานี หรือเฟซบุ๊ก หรือช่องทางไหนก็ต๋าม ก็เป๋นก๋านฟังธรรมะนี่ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ยังบ่ต้องโทรมาเตื้อเนาะ ขออนุญาตยังบ่ฮับสายเตื้อเนาะ เพราะว่ามัน ขออนุญาตยังบ่ฮับสายเตื้อ เพราะวันนี้อยู่ต๋นเดียว ศรัทธาญาติโยมตังหลาย อยู่ต๋นเดียวก็เลยว่า อยู่ต๋นเดียวมันก็เลยเป๋นกังเป๋นแก้นไปหน่อย อันนึ่งก็ดี อันนึ่งก็ดีธรรม ก็เดี๋ยวท้ายรายก๋านเนาะ ก่อยโทรมาใหม่ ท้ายรายก๋านก่อยโทรมา ก่อนเปิดสายหน้าไมค์แล้วก่อยโทร เอาละ ศรัทธาญาติโยมตังหลาย วันนี้จะเอาปกิณกะตี้เกริ่นไว้แล้วว่า ก๋านกราบไหว้รูปปั้น มีก๋านถกเถียงกั๋นหลายเตื้อ ว่ามีหลายคนสงสัยว่า เป๋นอย่างใดนะ เป๋นอย่างใดล่ะ ว่าจาวพุทธเถิงชอบกราบรูปปั้นพระพุทธรูป ทั้งๆ ตี้เป๋นแค่ปูน เป๋นแค่ไม้ เป๋นแค่ตองเหลือง วันนี้เลยจะเอากำตอบมาเล่าหื้อศรัทธาได้หายสงสัยกั๋น จะย้อนไปเมื่อสมัยพุทธกาล ศรัทธาญาติโยมตังหลาย มีอยู่วันนึ่งพระพุทธเจ้าได้เสด็จออกจากกุฏิหรือว่ากุฏินี่ เปื้อตี้จะจาริก หรือว่าออกไปโปรดญาติโยม ต๋ามสถานตี้ต่างๆ ต๋ามชนบท ต๋ามสถานตี้ต่างๆ บังเอิญต๋อนตี้พระพุทธเจ้าเปิ้นเสด็จออกไปโปรดญาติโยม ตี้เมืองสาวัตถีนั้น ก็ได้มีศรัทธาญาติโยมแหมกลุ่มนึ่ง เปิ้นได้ออกไปแล้ว ออกจากไอ้วัดไปแล้ว วัดเวฬุวันนี่นะ พระสัมมาสัมพุทธเจ้าเปิ้นเสด็จออกไปแล้ว แต่มีศรัทธาญาติโยมแหมกลุ่มนึ่ง เข้ามาหา เข้ามาเฝ้าพระสัมมาสัมพุทธเจ้า มาแล้วบ่ปะเนี่ย ตั้งอกตั้งใจ๋เอาดอกไม้ธูปเทียนหอมของหอมต่างๆ เอามาตี้วัดเชตวัน เผลอเอามาแล้ว พระสัมมาสัมพุทธเจ้าค่อยหลังไปบ่ได้ แต่บ่ฮู้จะปิ๊กเมื่อใด บ่ฮู้จะไปตางใด ศรัทธาญาติโยมตังนั้นก็ ตี้ไปก็ด้วยความผิดหวัง มาแล้วก็บ่ปะพระสัมมาสัมพุทธเจ้า เขาหมู่นั้นก็เลยว่า เออ ไหนๆ ก็มาแล้ว ก็เลยเอาดอกไม้ของหอมเหล่านั้น ไปวางตี้อันคันธกุฎีของพระสัมมาสัมพุทธเจ้า หรือว่าหน้าประตู๋อะ ตี้หน้าประตู๋กุฏิของพระสัมมาสัมพุทธเจ้าแล้ว ก็เลยเอาไปวางหั้น แต่เมื่อวางแล้วฮู้สึกว่า ฮู้สึกบ่ยินดีอะ ฮู้สึกว่ามันบ่แล้วใจ๋อะ มาอุตส่าห์ตั้งอกตั้งใจ๋มากั๋นเป๋นหมู่เป๋นคณะ มาเถิงแล้ว พระสัมมาสัมพุทธเจ้าเปิ้นบ่อยู่สักกำ เปิ้นออกไปโปรดญาติโยมในชนบท ต่างบ้านต่างเมืองปู้น เนี่ย มาบ่ปะก็ดอกไม้ของหอมตี้เกมมา ก็เลยเอาไปวางไว้ตี้หน้ากุฏิของพระสัมมาสัมพุทธเจ้าไว้ วางไว้แล้ว แต่เกิดความฮู้สึกว่า เออ มันบ่แล้วใจ๋ มันบ่มีความปลื้มใจ๋ มันก็เลยอิขลิกใจ๋อยู่หั้นอย่างนึ่ง ก็เลยว่า เออ จะเยียะหื้อดี มาก็บ่ได้ปะเปิ้น มาก็บ่ได้บูชาเปิ้น ก็เลยเอาปิ๊กไปด้วยความอิขลิกใจ๋ จากนั้นพระลูกวัด ตี้อยู่ ตี้ฮับ ตี้สาวกของพระสัมมาสัมพุทธเจ้า เปิ้นมาปะเข้าใส่ เปิ้นมาปะเข้าใส่ เปิ้นก็เลยไปเอาเรื่องนี่ไปบอกท่านอนาถบิณฑิกะเศรษฐี เมื่อท่านอนาถบิณฑิกะเศรษฐีฮู้เรื่อง ก็เอาไปเล่าเปิ้นฟัง ก็ฮู้เรื่อง ก็เลยว่า ฮู้เรื่องว่า เออ ว่ามีจาวบ้านเอาดอกไม้ของหอมไปกราบไหว้พระสัมมาสัมพุทธเจ้า แต่ว่าท่านบ่อยู่ ก็เลยเอาดอกไม้ของหอมวางไว้หน้าประตู๋ตี้กุฏิ และฮู้สึกบ่สบายใจ๋ ท่านอนาถบิณฑิกะก็เลยเข้าไปบอกพระอานนท์ เมื่อฮู้เรื่องทราบเรื่องแล้วก็เข้าไปบอกพระอานนท์ พระอานนท์ไปบอกไปเล่าหื้อพระอานนท์ฟัง เปื้อตี้จะหื้อพระอานนท์เนี่ยไปทูลถามพระสัมมาสัมพุทธเจ้าหื้อกำ เฮาจะแก้ปัญหาอย่างใด เพราะว่าเปิ้นมาแล้วเปิ้นบ่ปลื้มในบุญน่ะ มาแล้วบ่ปะ เพราะว่าพระสัมมาสัมพุทธเจ้าเปิ้นต้องเอาไปโปรดญาติโยม บึดจะไปหั้น บึดก็ไปนี่ บึดก็ไป บ่ได้อยู่กับวัดกับวา พระอานนท์ทราบข่าวแล้ว จากนั้นมาก็ เมื่อพระสัมมาสัมพุทธเจ้าเสด็จปิ๊กกลับมาตี้วัดตี้เชตวันแล้ว พระอานนท์ก็จึงทูลถามพระสัมมาสัมพุทธเจ้า พร้อมกับเล่าเรื่องตึงหมดหื้อฟัง พระสัมมาสัมพุทธเจ้าฟังแล้ว จากนั้นก็พระอานนท์ก็เลยทูลถาม ทูลถามว่า ทูลถามพระสัมมาสัมพุทธเจ้า พระอานนท์ถามว่า เจดีย์กี่อย่างพระเจ้าค่ะ เจดีย์มีกี่อย่าง พระอานนท์ถามพระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้าก็เลยตอบว่า เจดีย์มีอยู่สามอย่างเน่อพระอานนท์ อย่างตี้นึ่งก็คือธาตุเจดีย์ ฟังจ๋ำไว้เน่อ ศรัทธาญาติโยมตังหลาย เอาไปเล่าสู่ละเอกละอ่อน หรือเอาประดับเป๋นความฮู้ก็ได้ เฮาจะได้อู้ได้ว่า เออ ได้ฟังธรรมะวันนี้ ได้เข้าใจ๋หลายๆ อันหลายๆ อย่าง มีอะหยังพ่องนะ พระอานนท์ถามว่า มีเจดีย์มีกี่อย่างพระเจ้าข้า นี่ พระพุทธเจ้า พระสัมมาสัมพุทธเจ้าเปิ้นก็ตอบว่า เจดีย์มีอยู่สามอย่างเน่อพระอานนท์ คือ นึ่ง ธาตุเจดีย์ สอง ปริโภคเจดีย์ ปริโภคนี่นะ ปริโภคเจดีย์ สาม อุเทสิกะเจดีย์ ก็เดี๋ยวจะแป๋หื้อฟัง มันเป๋นภาษาบาลีเนาะ นึ่ง ธาตุเจดีย์ สอง ปริโภคเจดีย์ สาม อุเทสิกะเจดีย์ เจดีย์มีสามอย่างเต้าอี้เน่ออานนท์ เมื่อพระอานนท์ทรงทราบแล้ว ก็ทูลถามต่อไปว่า แล้วเฮาจะสามารถสร้างเจดีย์สามอย่างนี้ได้ก่อ ตึงสามอย่างนี้นะ จะสร้างเจดีย์ตึงสามอย่างนี้ได้ก่อ เพื่อเอาเป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้าก็ตอบว่า ท่านพระอานนท์ ธาตุเจดีย์เนี่ยยังทำบ่ได้เน่อ ต้องหื้อพระสัมมาสัมพุทธเจ้าของเฮาเนี่ยปรินิพพานไปก่อน จึงจะสร้างธาตุเจดีย์นี้ขึ้นมาได้ เพื่อเอาไว้บรรจุสรีระร่างก๋ายหรือกระดูกตี้เป๋นของพระธาตุของพระสัมมาสัมพุทธเจ้านั่นเอง นี่ ธาตุเจดีย์นี่ บ่ใจ้สุ่มสี่สุ่มห้าสร้างได้ สมัยก่อนนะ มันบ่มีเตื้อนะ สมัยก่อนยังบ่มีธาตุเจดีย์เน่อ เพราะว่ามีพระสัมมาสัมพุทธเจ้าเป๋นโตกเป๋นต๋นอยู่ แล้วต่อมานี่ ไอ้พระธาตุเจดีย์นี่นะ จากนั้นก็เลยเป๋นตี้มาของกำว่า พระธาตุเจดีย์ก็ต้องมีพระธาตุของพระสัมมาสัมพุทธเจ้าเต้าอั้น ตี้อยู่ในบรรจุไว้ในเจดีย์ เปิ้นถึงฮ้องว่าพระธาตุเจดีย์ ติดปากเฮามาตึงวันตึงวัน พระธาตุเจดีย์นะ สอง อุเทสิกะเจดีย์ พระสัมมาสัมพุทธเจ้าทรงตรัสว่า วัตถุยังไม่ปรากฏ เป๋นเพียงนึ่งด้วยตถาคตเต้าอั้น ก็หมายความว่าพระสัมมาสัมพุทธเจ้านั่นเอง ตราบใดตี้พระสัมมาสัมพุทธเจ้ายังบ่สิ้นพระชนม์ชีพอยู่ ยังมีพระชนม์ชีพอยู่ จะบ่มีพระพุทธรูปปรากฏขึ้น เป๋นเพียงพระตถาคตเต้าอั้นนะ ในอุเทสิกะเจดีย์ก็คือ ฮูปปั้นฮูปเหมือนของพระสัมมาสัมพุทธเจ้า ตราบใดถ้าพระสัมมาสัมพุทธเจ้ายังมีจีวิตอยู่ บ่สามารถตี้จะสร้างฮูปปั้นฮูปเหมือนของท่านไว้ได้ นอกจากท่านปรินิพพานแล้ว ถึงจะสร้างฮูปเหมือนฮูปปั้นเป๋นตั๋วแตนได้ นี่ เจดีย์ก็สร้างบ่ได้ ในเมื่อพระสัมมาสัมพุทธเจ้ายังบ่ปรินิพพาน สมัยพระสัมมาสัมพุทธเจ้าอยู่นี่ยังบ่มี ตึงเจดีย์ ตึงฮูปเหมือนฮูปปั้นต่างๆ ยังบ่มีนะ มันมีหลังจากตี้พระสัมมาสัมพุทธเจ้าปรินิพพานไปแล้ว นี่ ก็เดี๋ยวจะเล่าหื้อฟังว่าความเป๋นมาเป๋นไป เยียะหื้อต้องสร้างฮูปปั้นฮูปเหมือน และหื้อเฮาได้กราบได้ไหว้ตึงวันนี้ ข้อตี้สาม ปริโภคเจดีย์ ก็คือสถานตี้ตี้พระสัมมาสัมพุทธเจ้าใจ๊สอย แต่ในตี้นี้พระองค์หรือพระสัมมาสัมพุทธเจ้าเจาะจงว่าเป๋นต้นโพธิ์ นี่นะ ตี้มันออกในธรรม ศรัทธาญาติโยมตังหลาย ปริโภคเจดีย์ก็คือ ของใจ๊ของสอยหรือใก้เคียงตี้เป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้าได้ ก็คือต้นโพธิ์ หรือว่าพระศรีมหาโพธิ์ ตี้เฮาฮู้จักกั๋นอยู่ตึงวันนี้ ส่วนสถานตี้อื่นๆ เช่น สถานตี้ประสูติ ตรัสรู้ ประกาศธรรมจักร หรือปรินิพพานนั้น เปิ้นฮ้องว่าโดยสงเคราะห์แล้วเข้าอยู่ในปริโภคเจดีย์เท่านั้น แต่โดยตรงแล้วก็คือต้นศรีมหาโพธิ์ หรือต้นโพธิ์บ้านเฮา อันนี้เปิ้นฮ้องเป๋นเจดีย์แหมอย่างนึ่งนะ ส่วนพระพุทธองค์จึงตรัสเอาไว้กับท่านพระอานนท์เอาไว้ ว่าพระองค์ท่านจะมีพระชนม์ชีพหรือบ่มีพระชนม์ชีพ ก็สามารถมีได้ ต้นโพธิ์นี่นะ ต้นโพธิ์นี่สามารถมีได้ ต๋อนพระสัมมาสัมพุทธเจ้ายังมีจีวิตอยู่ก็ หรือบ่มี ก็สามารถมีได้ต้นโพธิ์ แต่เป๋นสัญลักษณ์อย่างนึ่ง เปิ้นฮ้องเจดีย์แหมอย่างนึ่งนะ หลังจากนั้นพระอานนท์ได้ยินแล้ว พระอานนท์ก็เลยหื้อพระโมคคัลลานะไปเอาผลของต้นโพธิ์ แล้วเอามาปลูกไว้ตี้เชตวัน ไว้ตี้วัดเชตวัน นี่ ไปเอาเม็ด ไปเซาะเอาเม็ดต้นโพธิ์นะ เมื่อได้ฟังพระสัมมาสัมพุทธเจ้าเปิ้นบอกว่า ต้นโพธิ์ก็คือเจดีย์อย่างนึ่งเหมือนกั๋น แต่สามารถนำมาเป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้าได้ เพราะเป๋นต้นไม้ ก็เลยเลิกเอาต้นโพธิ์เป๋นสัญลักษณ์ และก็หื้อเวลาจาวบ้านมาบ่ปะ มาบ่ปะพระสัมมาสัมพุทธเจ้า ก็สามารถไปกราบไปไหว้ตี้ต้นโพธิ์หั้นได้ นี่ เรื่องความเป๋นมาเป๋นไปของต้นโพธิ์ นี่ ศรัทธาญาติโยมตังหลาย เปรียบเสมือนเจดีย์อย่างนึ่ง แต่เจดีย์นึ่งกับสองนั่นน่ะ เจดีย์ ธาตุเจดีย์กับ ธาตุเจดีย์กับฮูปเหมือนฮูปปั้นเนี่ย ห้ามสร้าง ห้ามสร้างขึ้นมาในระหว่างตี้พระสัมมาสัมพุทธเจ้ายังมีจีวิตอยู่ จะสร้างได้ก็ต่อเมื่อพระสัมมาสัมพุทธเจ้าเปิ้นปรินิพพานไปแล้ว ถึงจะสามารถสร้างพระธาตุเจดีย์ เพื่อตี้จะเอาบรรจุอัฐิ หรือว่าภาษาจาวบ้านของเฮาเปิ้นฮ้องว่า บรรจุกระดูกของพระสัมมาสัมพุทธเจ้าของเฮาเอาไว้ในพระธาตุหั้น ถึงจะสร้างได้ ฮูปเหมือนก็เหมือนกั๋น ฮูปปั้นตี้เฮากราบไหว้ตึงวันนี่ จะสร้างขึ้นมาได้ จะสร้างมาเป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้าได้ ก็ต่อเมื่อท่านปรินิพพานไปแล้ว ระหว่างนั้น ตี้จะสามารถเป๋นตั๋วแทนพระสัมมาสัมพุทธเจ้าได้ ยังต๋อนเมื่อท่านยังมีพระชนม์ชีพอยู่ ก็คือสัญลักษณ์ ก็คือเจดีย์อย่างนึ่ง เปิ้นฮ้องว่า ปริโภคเจดีย์ หรือว่าอู้ง่ายๆ บ้านเฮาก็เปิ้นฮ้องว่าต้นโพธิ์ นี่ความเป๋นมาเป๋นไปของต้นโพธิ์ พระอานนท์ฟังแล้วก็หื้อพระโมคคัลลานะไปเอาผลของต้นโพธิ์ เอาเม็ดของต้นโพธิ์เนี่ย แล้วเอามาปลูกไว้ในวัด เอามาปลูกไว้ในวัดตี้เชตวัน เปื้อหื้อจาวบ้านเนี่ย มาแล้วบ่ปะท่าน มาแล้วบ่ปะพระสัมมาสัมพุทธเจ้า ก็สามารถเอาดอกไม้ธูปของหอมต่างๆ เนี่ยไปไว้ตี้ต้นโพธิ์ แล้วก็กราบไหว้ต้นโพธิ์หั้นเอง สรุปแล้วก็คือเจดีย์มีอยู่สามอย่าง คือธาตุเจดีย์ หรือว่าพระธาตุเจดีย์ สอง อุเทสิกะเจดีย์ แปลว่าพระพุทธรูป นี่ สาม ปริโภคเจดีย์ คือต้นศรีมหาโพธิ์ จ๋ำเอาไว้เนาะ ศรัทธาญาติโยมตังหลาย ในปักกะตืนเปิ้นก้อนไก้เอามา เปิ้นเขียนเอาไว้ ตุ๊ปีไปก้อนไก้เอามา มาเล่าสู่ศรัทธาญาติโยมฟังกั๋นว่า เนี่ย ความเป๋นมาเป๋นไปของต้นโพธิ์ ของพระธาตุเจดีย์ ของฮูปเหมือนฮูปปั้น สามอย่างนี่ รวมกั๋นแล้วเปิ้นฮ้องว่าเป๋นเจดีย์เนี่ยมีอยู่สามอย่าง ก็คือพระธาตุเจดีย์ พระพุทธรูปก็เป๋นเจดีย์อย่างนึ่ง แล้วก็ต้นศรีมหาโพธิ์ก็นับว่าเป๋นเจดีย์อย่าง สามอย่างนี่คือเจดีย์ เฮาสามารถกราบไหว้ได้อย่างสนิทใจ๋ แต่เจดีย์ตี้เกิดขึ้นมาก่อนก็คือปริโภคเจดีย์ ก็คือตี้เกิดมาก่อนพระสัมมาสัมพุทธเจ้า ก็คือต้นโพธิ์นั่นเอง ต้นโพธิ์เนี่ยเกิดก่อนพระสัมมาสัมพุทธเจ้า ต่อมาเมื่อพระพุทธเจ้าได้เสด็จปรินิพพานไปแล้ว ก็จึงได้สร้างสองอย่างนี้ขึ้นมาแหม ก็คือพระธาตุเจดีย์ เพื่อเอามารองรับบรรจุอัฐิธาตุของพระองค์ หลังจากนั้นก็ได้จัดสร้างฮูปปั้น ฮูปเหมือนเนี่ย หรือว่าไอ้พระพุทธรูปเนี่ย ก็เลยเกิดขึ้นมาต๋ามลำดับ เปิ้นฮ้องว่าอุเทกสิกะเจดีย์ แปลว่าเจดีย์ตี้ทำขึ้นมาโดยมุ่งอุทิศเจาะจงพระพุทธเจ้า หลังจากตี้เปิ้นปรินิพพานไปแล้วเนี่ย ก็สามารถอนุญาตหื้อสร้างขึ้นมาแหมสองอย่างได้เลย ก็คือพระธาตุเจดีย์ เอามารองรับอัฐิธาตุของพระองค์ท่าน จากนั้นก็ยังกึ๊ดเติงหา ศรัทธาญาติโยมกึ๊ดเติงหาพระสัมมาสัมพุทธเจ้า ก็เลยออกโหคิดกั๋นมา ในเมื่อพระธาตุสร้างขึ้นมาแล้ว พระธาตุเจดีย์สร้างขึ้นมาแล้ว แต่ก็ยังบ่ลืมหน้า บ่ลืมต๋า บ่ลืมบุญกุศลต่างๆ บุญบารมีของท่าน ก็เลยโฮมโตกั๋นจัดสร้างฮูปปั้นขึ้นมา เป๋นฮูปเหมือน คนสมัยตะก่อนนี่นะ เมื่อสมัยพุทธกาล ก็เลยสร้างฮูปเหมือนขึ้นมา ก็เลยมีเจดีย์สามองค์ตวยกั๋น ก็คือพระธาตุเจดีย์ ฮูปเหมือนพระพุทธรูป หรือว่าฮูปเหมือนพระพุทธเจ้า ตี้เปิ้นฮ้องพระพุทธรูปเนี่ย แล้วก็ต้นโพธิ์ สามอย่างนี่มันจะอยู่กู้กับวัดกับวา เป๋นสัญลักษณ์เลย ก็หันสามอย่างนี้แล้วแสดงว่า เออ ตี้นี่เกยเป๋นวัด เกยเป๋นวา จะขาดบ่ได้เลย และเป๋นสัญลักษณ์ เป๋นตั๋วแตน ก็หันสามอย่างนี้ก็ระลึกนึกถึงพระสัมมาสัมพุทธเจ้า ก๋านกราบไหว้พระพุทธรูป เฮาบ่ได้กราบไหว้ฮูปปั้น หรือว่าฮูปเหมือน ศรัทธาญาติโยมตังหลาย แต่เฮากราบไหว้พระพุทธคุณของท่าน ก็คือเวลาเฮากราบ ใจ๋เฮาระลึกนึกถึงพระพุทธเจ้า เวลาเฮากราบพระ เฮาจะกราบหนึ่ง กราบสอง กราบสาม เฮาจะระลึกนึกถึงคุณงามความดี ระลึกนึกถึงพุทธคุณ ธรรมคุณ สังฆคุณของ พุทธคุณ ธรรมคุณของท่าน เฮาถึงกราบไหว้ด้วยความสนิทใจ๋ เหมือนเฮาได้เข้าเฝ้าพระสัมมาสัมพุทธเจ้า กับโต๋เฮาเอง ฮูปปั้นตี้อยู่เบื้องหน้าก็คือสัญลักษณ์และตั๋วแทนของพระสัมมาสัมพุทธเจ้า คนก็เลยว่าสร้างวัดตี้ไหนก็เริ่มสร้างพระพุทธรูปขึ้นมา เป๋นตั๋วแทนทั่วบ้านทั่วเมืองจ๋นปัจจุบันนี่ นี่ คนเฮามักจะหันอยู่เสมอ ว่าบุคคลสำคัญหลายๆ คน เมื่อท่านต๋ายไปแล้วมักจะมีฮูปเหมือนฮูปปั้น ไว้เป๋นสัญลักษณ์ เพื่อจะหื้อบุคคลชนรุ่นหลังเนี่ย ได้ระลึกนึกถึง ได้กราบไหว้ปู๋จา บ่ว่าครูบาอาจ๋ารย์ หลายรูปหลายท่านตี้ท่านมรณภาพไปแล้วเนี่ย ท่านก็เลยนิยม ศรัทธาญาติโยม ก็บ่ลืมบุญคุณ บ่ลืมบุญบารมีของท่าน บ่ลืมน้ำธรรมกำสอนของท่าน ก็ปั้นฮูปเหมือนกั๋นขึ้นมา เอาไว้ต๋ามวัดต๋ามวาต่างๆ สถานที่ต่างๆ เพื่อแสดงคุณงามความดี เพื่อแสดงหื้อคนรุ่นหลัง ชนรุ่นหลังเนี่ย ได้มากราบมาไหว้ ได้มาระลึกนึกถึง นี่ มันเป๋นตี้มาตี้ไปของฮูปเหมือนฮูปปั้นของคนตี้เปิ้นสร้างคุณงามความดีต่างๆ ไว้ อย่างตี้เฮาหันตึงวันนี่ ปัจจุบันนี้ก็มีหลายตี้หลายตาง แต่บางคนนะ ศรัทธาญาติโยม อันนั้นก็เกินไป โตเก่ายังบ่ตันต๋าย บ่ตันมรณภาพ บ่ตันนี่นะ สร้างฮูปเหมือนฮูปปั้นโตเก่าไว้แล้ว พระองค์พระสัมมาสัมพุทธเจ้าเปิ้นก็บอกแล้ว ตราบใดถ้าพระองค์ท่านน่ะยังบ่ปรินิพพาน ห้ามสร้างเด็ดขาดฮูปเหมือนของท่าน เพราะโตท่านยังอยู่ จะสร้างได้ก็ต่อเมื่อท่านปรินิพพานไปแล้ว แต่บ่าเดี่ยวนี้ คนสมัยบ่าเดี่ยวนี้ บ่ฮู้เปิ้นกึ๊ดอะหยังกั๋นอย่างใด ก็สร้างฮูปเหมือนโตเก่าเอาไว้ละ ยังบ่ตันต๋ายเต๊อะ บ่ตันมรณภาพเต๊อะก็มี อันนี้บ่ได้ว่าใผ มันอู้ไปต๋ามหลักความจริงนะ อันนี้บ่ได้ว่าใผ บอกไว้ก่อนนะ เดี๋ยวโทรมาลงเน่อ บ่เอาเน่อ เนี่ย ศรัทธาญาติโยมตังหลาย ตั้งแต่หั้นมาก็เป๋นสัญลักษณ์ว่าเฮากราบไหว้พระพุทธรูปต๋ามสถานตี้ต่างๆ ฮูปเหมือนต่างๆ ใจ๋เฮาระลึกนึกเถิงคุณงามความดี ระลึกนึกเถิงบุญบารมีของเปิ้น ระลึกนึกเถิงคุณงามความดีและกำสั่งกำสอน น้ำธรรมกำสอนของเปิ้น บางคน หลายตี้หลายตาง บางคนเขาก็ อันนี้ได้ยินมากับหู ศรัทธาญาติโยมตังหลาย เป๋นตุ๊เจ้าเหมือนกั๋น มีอยู่วันนึ่ง ตุ๊ปี้จะเอา จัดรถ ไปอัญเชิญฮูปเหมือนฮูปปั้นของครูบา จะไปถวายไว้แหมตี้นึ่ง ปรากฏว่ามีตุ๊เจ้าเหมือนกั๋น เป๋นตุ๊เจ้าตุ๊ปู่ตุ๊ปอแล้วล่ะ เฮาก็บ่ถือสา แต่นี่เอามาเล่าสู่หื้อฟัง เปิ้นบอกว่าใด ตุ๊ปี้ก็บอกว่า เออ เดี๋ยวหื้อศรัทธาญาติโยมจัดรถประดับประดารถแป๋งหื้อดีเน่อ แล้วเอาน้ำขมิ้นส้มป่อย เอาสวยแป๋งสวยแป๋งหยังไปตวย เอาศรัทธาญาติโยมไป ไปฮับเอา แล้วก็แห่กั๋นมา เอาก้องเอาก๋องแห่กั๋นมา เปิ้นมีตุ๊ปอต๋นนึ่ง โดยความอะหยังเฮาก็บ่ฮู้แหละ แต่นี่เป๋นความสัตย์จริง เปิ้นอู้มาอยู่กำนึ่ง เปิ้นบอกว่า โอ้ ก็แค่ปูนปั้น ยกใส่รถมาก็มาเนี่ย ไปจัดอะหยังล้ำเหลือ ตุ๊ปี้ฟังแล้วสะอึก เฮาผู้น้อย เฮาก็บ่กล้าไประลาบระโล่ง บ่กล้าไปว่าหยังเปิ้น ก็โดยแหมอย่างเปิ้นก็คนเฒ่าคนแก่ เปิ้นก็บอกว่าสะอึก แล้วก็เลยมานึกเถิงว่า อ๋อ แต่เฮาบ่ถือสากำอู้ของเปิ้น แต่ตุ๊ปี้เลยย้อนถามว่า ตุ๊ปอ ตุ๊ปอ ก่อนตุ๊ปอจะโบสถ์เนี่ย เป๋นโยมเนี่ย แล้วเวลาตุ๊ปอมาโบสถ์ ตุ๊ปอกราบอะหยัง เวลาเข้าโบสถ์เนี่ย กราบอะหยัง บ่ใจ้กราบปูนกา แล้วเถิงได้เป๋นตุ๊ปอมาตึงวันเนี่ย แล้วเปิ้นก็เตียวหนีเห เนี่ย ศรัทธาญาติโยมตังหลาย จะไปเข้าใจ๋อย่างอั้น เฮา ก๋านตี้เฮาเนี่ยเคารพนับถือ ก๋านตี้มันเป๋นประเพณีประเวณีตี้สืบทอดกั๋นมา เป๋นสัญลักษณ์ เฮาหันละ หันตี้ไหนก็เหมือนกั๋น หันพระพุทธรูปตี้ไหน เฮาตึงยกมือไหว้ เพราะเฮาระลึกนึกเถิงน้ำธรรมกำสอน ระลึกนึกเถิงคุณงามความดีบุญบารมีของเปิ้น ตึงบ้านตึงเมือง เปิ้นก็กราบก็ไหว้กั๋นเป๋นสัญลักษณ์ เนี่ย ใผตี้บอกว่ากราบปูน กราบเหล็ก กราบตอง กราบอะหยังต่างๆ นี่ บ่ต้องไปสนใจ๋มัน ศรัทธาญาติโยม วันนี้ก็เลยไปค้นเอาปึกการ์ตูนนี่ ต่างๆ นานานี่ เอามาเปื้อหื้อหายข้องใจ๋ มีคนตักมาถามหลังไมค์หลายเตื้อ เนี่ย เขาว่ามาอย่างอี้นะตุ๊ปี้ เนี่ย อย่างเงี้ย ก็เลยว่า เออ เฮาก็ไปค้นคว้าเอามา ไปเปิดปึกการ์ตูนมา ก็เลยเอามาเล่าสู่ฟังในวันนี้ ในธรรมเปิ้นก็บอก ศรัทธาญาติโยมตังหลาย ในธรรมเปิ้นก็บอกว่า ก๋านตี้บ่หื้อเฮาเนี่ย แม้แต่ต้นโพธิ์ ต้นโพธิ์ หันต้นโพธิ์ตี้ไหน หื้อเฮาทำความเคารพนับถือ ก็เป๋นสัญลักษณ์อย่างนึ่ง เป๋นสัญลักษณ์อันดับแรกเลย ตี้เป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้า ดังตี้เล่าหื้อฟังนั่นแหละ เวลาเปิ้นบ่อยู่วัด เอ๊ะ อะหยังก็มันบ่แล้วอกแล้วใจ๋ เปิ้นก็เลยหื้อพระอานนท์เนี่ยไปหาเม็ดต้นโพธิ์เนี่ย เอามาปลูกไว้ในวัด เอาแตนสัญลักษณ์ของเปิ้น พระธาตุเจดีย์กับฮูปเหมือนี่ยังมาทีหลังต้นโพธิ์เนาะ ศรัทธาญาติโยม ใผตี้มาวัดเวฬุวันต๋อนเมื่อสมัยพุทธกาล บ่ปะพระสัมมาสัมพุทธเจ้า ก็ไปกราบกั๋นต้นโพธิ์หั้นน่ะ เพราะต๋อนนั้นบ่มีเจดีย์ บ่มีพระธาตุเจดีย์ บ่มีฮูปเหมือนฮูปปั้นพระพุทธรูป มีแต่ต้นโพธิ์ ตั้งแต่หั้นมาหมู่ศรัทธาจาวบ้านตี้เปิ้นมาเข้าเฝ้าพระสัมมาสัมพุทธเจ้า แม้แต่พระสงฆ์องค์เณร เวลามาบ่ปะต้าน ก็เอาดอกไม้ธูปเทียนน่ะไปไหว้ตี้ต้นโพธิ์หั้น ก็เลยเป๋นสัญลักษณ์คู่บุญคู่บารมีมาตลอดจ๋นทุกวันนี้ เหมือนในธรรมเนี่ย เปิ้นบอกว่า บ่หื้อเฮาไปม้างไปฟันต้นโพธิ์ ต้นโพธิ์มีตี้ไหน บ่หื้อไปเยียะไปม้างไปฆ่าไปฟันเปิ้น เปรียบเสมือนพระสัมมาสัมพุทธเจ้านั้น อย่างในธรรมาลัยโผด ศรัทธาญาติโยมเกยได้ยินเกยได้ฟัง ธรรมาลัยโผด ตี้เปิ้นเอามา ตี้ตุ๊เจ้าพระเณรหลายรูปหลายต๋น ครูบาอาจ๋ารย์เปิ้นเอามาเตสน์หื้อฟัง ตี้เฮาได้ฟังกั๋นงานข่าวดำต่างๆ นั่นแหละ ในธรรมเปิ้นมีดู เนี่ย อย่าได้ใจ๋อ่านบาปเศร้า อย่าด่าสังฆะเจ้าและจีพราหมณ์นะ เปิ้นว่านะ หื้อได้ปฏิบัติต๋ามไปใจ้ๆ อย่าตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศและเจดีย์ นั่นแหละ เป๋นตี้มาตี้ไปของต้นโพธิ์ แล้วก็พระธาตุเจดีย์ และพระพุทธรูป สามอย่างนี้เปิ้นถือว่าเป๋นเจดีย์ตี้สำคัญ พร้อมกับบริวารของต้าน นั่นก็คือสถานตี้ต้านเกิด สถานตี้ปรินิพพาน สถานตี้ต่างๆ ในประเทศอินเดีย แต่บ้านเฮามีสามอย่างตี้หื้อเอากราบไหว้ได้ ด้วยความสนิทใจ๋ นั่นก็คือพระธาตุเจดีย์ ฮูปปั้น หรือว่าฮูปเหมือนพระพุทธรูป ฮูปปั้นของต้านนั่น หรือเฮาฮ้องว่าพระพุทธรูป ขึ้นจื้อว่าพระพุทธรูปก็เป๋นตั๋วแทน สัญลักษณ์ตั๋วแทนของพระสัมมาสัมพุทธเจ้า แล้วก็สุดท้ายก็คือต้นโพธิ์ เฮาปะตี้ไหนหื้อเฮาทำความเคารพ กราบไหว้ปู๋จาได้สนิทอกสนิทใจ๋ นี่ วันนี้เลยได้เอามาอู้มากล่าวหื้อศรัทธาญาติโยมฟัง และเยียะเวลาคนต๋ายแล้ว เปิ้นถึงได้เอามาลัยโผดมาเล่า มาท่องมาเตสน์หื้อศรัทธาญาติโยมฟังกั๋น และก็ต้นโพธิ์ต่างๆ นี่ถึงได้ปรากฏขึ้นมาในธรรม ก็เพื่อว่าเอามาเตือนสติหื้อศรัทธาญาติโยมได้ฟัง ฟังแล้ว อ๋อ เนี่ยเป๋นของสำคัญสำคัญ เวลาใผฟังแล้วเนี่ย ก็คือได้ตึงพระพุทธ เปิ้นฮ้องว่าใผฟังแล้วก็ต๋าม หรือว่าบ่ทำลายเจดีย์ตึงสามองค์แล้วก็ต๋าม ตึงสามองค์เนี่ย ก็คือพระพุทธ พระธรรม พระสงฆ์ เต้ากับว่าใผทำลายเป๋นบาปมหันต์ ส่งผลทันทีคือตกนรกบ่ได้ผุดได้เกิด แต่ถ้าใผเคารพปู๋จา นั่นก็คือได้อยู่ในความดูแล หรือว่าได้มีสิ่งศักดิ์สิทธิ์อันดี มีน้ำธรรมเป๋นแสงสว่างนำตางหื้อไปสู่ในตางตี้ดี ท้าวสักกะกล่าวเอาไว้ว่า กุศลจะทำต๋อนพระพุทธเจ้ามีพระชนม์ชีพ หรือบ่มีแล้วก็ต๋าม มีอานิสงส์เหมือนกั๋น เต้ากั๋น เพราะฉะนั้นแล้ว ใผตี้ทำก็จะได้ฮับผลนั้นๆ เหมือนกั๋น นี่ ก็เปรียบไปแล้วว่าเหมือนกับพระสัมมาสัมพุทธเจ้าเนี่ย ยังอยู่กับเฮาอยู่ เพราะเฮามีสัญลักษณ์สามอย่างนี่ เป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้า เฮาก็สามารถตี้ว่า เหมือนได้หัน เหมือนได้อยู่ เหมือนได้เข้าเฝ้าต้านจริงๆ เหมือนในพุทธกาล เปิ้นถึงได้บอกว่ากุศลตี้เฮาได้กราบได้ไหว้ได้ทำน่ะ จะมีพระชนม์ชีพแล้วก็ต๋าม บ่มีพระชนม์ชีพแล้วก็ต๋าม อานิสงส์ได้เต้ากั๋น ก็เหมือนเฮาไปกราบพระสัมมาสัมพุทธเจ้าด้วยตั๋วเอง เนี่ย ก๋านกราบพระพุทธรูปนะ นี่ก็หื้อเข้าใจ๋กั๋นใหม่เน่อ ใผตี้ฟังแล้วก็เอาไปเล่าสู่หื้อเปิ้นฝูง หรือว่าลูกหลาน ความเป๋นมาเป๋นไปของพระเจดีย์ตึงสามองค์เนี่ย ว่า อ๋อ มีอะหยังพ่อง แล้วเป๋นมาเป๋นไปอย่างใด อันนี้ตุ๊ปีก็ไปก้อนใก้เอามา เพราะว่าติดค้างเปิ้นไว้เมินละ เปิ้นโทรถามมา วันนี้ก็ไปก้อนใก้เอาในธรรม ในปกตื่น ก็เลยเอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋น พอเป๋นแนวทางแล้วก็ประดับความกึ๊ด จะได้ว่า เออ ใผตี้กึ๊ดบ่ดี ใผตี้เกยแวบนึ่งเกยกึ๊ดอย่างอั้น เหมือนหลายๆ คนตี้กึ๊ด ก็เปลี่ยนความกึ๊ดกั๋นหื้อใหม่เน่อ เปลี่ยนความกึ๊ดกั๋นหื้อใหม่ นี่เป๋นตี้มาตี้ไปกั๋น อู้ไปอู้มาก็จั่วโมงเต๋มๆ เลย จั่วโมง ศรัทธาญาติโยมตังหลาย เฮายังมีเวลาเปเลอะ ตี้จะมาอู้มาเอ่ย มาตักมาตายกั๋น ฟังแล้วเป๋นอย่างใดวันนี้ ฟังนะ ปกิณกะแล้ว ในเรื่องของเจดีย์นี่ฟังแล้วเข้าใจ๋ก่อ หรือบ่เข้าใจ๋อย่างใด หรือศรัทธาญาติโยมใค่ฟังอะหยังอย่างใดก็ หลังไมค์ก็โทรมาได้ โทรมาอู้ เออ ใค่ฮู้เรื่องอันนั้นอันนี้ ตุ๊ปีก็จะใจ๊เวลาว่างไปก้นใก้ไปหา ไปเซาะแสวงหา เอามาอู้มาเอ่ย เอาเต้าตี้ฮู้ ก่อนบ่ฮู้ก็จะไปถามคนตี้เปิ้นฮู้ ไปถามครูบาอาจ๋ารย์ เพื่อตี้จะเอามาตอบมาอู้มาเอ่ยหื้อศรัทธาญาติโยมฟังกั๋น อ่ะ ก็ฟังไปก็เคิ้มไป เสียงแจ้วๆ วันนี้เป๋นอย่างใดอากาศกั๋น ตังป่าซางก็ยังเหมือนเดิมเน่อ ยังบ่หันแดดเลย แผ่แหล่มาหน่อยนึ่ง อากาศก็อบอ้าว เออ อย่างบอกศรัทธาญาติโยมตังหลาย สุขภาพสำคัญเน่อ ดูแลกั๋นตวย จะออกไปหั้นไปนี่ไปธุระ ก็ไปลืมอาวุธป้องกั๋นโต๋ อาวุธหยังป้องกั๋นโต๋ก็คือ ก๋านตี้ไปไหนก็ ใผตี้มีโรคประจ๋ำโต๋ก็เอาติดโตยไป เอายาติดไปโตย โรคภูมิแพ้นี่หื้อระวังเน่อ ยิ่งเดินทางไก๋นี่ก็ลำบาก พักผ่อนหื้อมันเต๋มตี้ ศรัทธาญาติโยมตังหลาย ยิ่งคนเฒ่าคนแก่ บ่าเดี่ยวอากาศมันก็เปลี่ยนแปลงไป จะหนาวก็บ่หนาว จะฮ้อนก็บ่ฮ้อน มันปรับไปต๋ามสภาพ มันเป๋นเรื่องของธรรมชาติ เฮาก็ป่อยมันไป ป่อยมันไป เฮาบ่ต้องไปซีเรียสไปเครียดกับมัน ปรับโต๋หื้อมันอยู่กับปัจจุบัน ศรัทธาญาติโยม เฮาก็อยู่กั๋นมา ใจ๊จีวิตกั๋นมาเมิน ก็ผ่านฮ้อนผ่านหนาวผ่านหยังกั๋นมานักละ และเรื่องเต้าอี้เฮาก็ต้องผ่านมันไปหื้อได้ เอาต๋ามอายุขัย ต๋ามกรรมต๋ามเวรมันไป นี่ แต่ใผยังหนุ่มยังแน่นอยู่ ก็ยังกึ๊ดหยังบ่ออก ยังทำหยังบ่ออก โอ้ย จีวิตจะไปท้อ จะไปท้อกับจีวิต คนเฮามันมีขึ้นมีลง ลงมีขึ้นมีลง ศรัทธาญาติโยม มันต้องไปท้อกับจีวิตมัน ก่อนเฮามัวเมากระท่อ มันก็ทำหื้อเฮาเนี่ยจิตใจ๋ห่อเหี่ยว จิตใจ๋ห่อเหี่ยวมันก็เลยบ่มีแฮง มีแฮงบ่อยากไปเยียะไปทำอะหยังเยียะหยังไป ก็เลยก๋ายไปขี้คร้านนี่ จีวิตมันก็ไปดีขึ้น เฮาผ่อในสิ่งตี้ว่า สิ่งตี้มันด้อยกว่าเฮา เฮาผ่อคนอื่นก่ะ ต๋อนนี้เฮามีครบหมดกู้อย่าง เฮาก็สามารถเซาะว่าหากิ๋นได้ อันนี้บ่ดีเฮาก็เปลี่ยนไป เฮาก็เปลี่ยนอาชีพใหม่ อาชีพนี้บ่ดีก็เปลี่ยนไป มันก็บ่ใจ้มีก้าเฮา คนอื่นเปิ้นก็เหมือนกั๋น เปิ้นก็เดือดร้อนเหมือนกั๋น แต่ว่าใผจะจับช่องตางตางใด ใผจะใจ๊วิถีจีวิตอย่างใด ก๋านเปลี่ยนจีวิตเนี่ย บ่ต้องไปถามใผหรอก หื้อเฮาถามใจ๋ตั๋วเฮาเองก่อน เฮาพร้อมก่อ เฮาสู้ก่อ พร้อมตี้จะไปก่อ เนี่ย เฮาลองมากึ๊ดทบทวนกับตั๋วเฮา บ่ต้องไปวิงโตยคนอื่น คนอื่นว่า โอ๊ย เปิ้นรวย โอ๊ย เปิ้นนั้นซื้อหวยถูก เฮามีเต้าใดก็ขนไปซื้อ มันก็บ่ใจ้ เฮาต้องผ่อ ต้องผ่อปริมาณตั๋วเก่า เฮาถามใจ๋ของเฮา เฮาพร้อมตี้จะสู้ก่อ ว่ายน้ำบ่จ่าง ก่อนเฮาว่ายน้ำบ่จ่าง เฮาไปเป๋นไปว่ายสระหั้นสระนี่ มันก็บ่เกิดประโยชน์หยัง มันก็จ้วยหยังเฮาบ่ได้ ว่ายน้ำไม่เป็น เปลี่ยนสระก็ช่วยไม่ได้นะ เปิ้นว่า ก่อนเฮาฮักบ่จ่าง เป๋นแฟนกี่คนกี่คน มันก็เหมือนเก่า มันก็ดูแลบ่ได้ เฮนฮู้บ่จ่าง เฮนฮู้บ่เป๋น ไปเป๋นครู ไปโต้ษว่าครูนั้นบ่ดี โฮงเฮนนี้บ่ดี เนี่ย ไปโต้ษคนนั้นคนนี้เปิ้น ทำงานบ่จ่าง ก็เป๋นงาน เป๋นงานไปหั้นไปนี่ เป๋นงานนั้น เป๋นงานนี้ เลิกงาน มันก็ไปก้าวหน้าไปตางใด กู้หมดตึงหมดตึงมวล มันอยู่ตี้โตของเฮา โตของเฮาเป๋นต้นเหตุกู้เรื่อง ก่อนเฮาเป๋นจิตเป๋นใจ๋ เป๋นนิสัยโตเก่า มาดูมาผ่อความบกพร่องของโตเก่า เฮาขาดอะหยัง เฮาบกพร่องอะหยัง ก่อนเฮามาสำรวจผ่อโตของเฮาเอง สำรวจผ่อโตของเฮาก่อนแล้ว เฮาจะฮู้จุดอ่อนของเฮาแล้วว่า เออ ตี้ผ่านมานี่ เฮาบ่ดูแลโตเก่า เฮาเมาก็ไปโต้ษคนโน้น โต้ษคนนี้ โต้ษอันนั้น โต้ษงานนี้ งานนี้ก็บ่ดี เออ ไปทำงานได้วันสองวัน อ่ะ ออกกะเมาะ เออ อะหยังก็ต๋าม สุดท้ายแล้ว เฮามาผ่อโตของเฮานี่ ก่อนเฮาเป๋นจิตเป๋นใจ๋หื้อใหม่ แก้ไขข้อบกพร่องของเฮาหื้อใหม่ เฮาก็จะสามารถตี้จะเข้ากับสถานก๋ารณ์นั้นได้ เข้ากับเหตุก๋ารณ์นั้นได้ เป๋นจิตเป๋นใจ๋ เป๋นจิตเป๋นใจ๋โตเก่า แล้วจีวิตเฮาก็จะดีขึ้น บ่ต้องไปโต้ษรอบข้าง สิ่งรอบข้าง ไปโต้ษคนนั้นนี่ เปิ้นกำโบราณเปิ้นว่า ลำบ่ดีไปโต้ษปี่โต้ษก๋อง เนี่ย มันเหมือนกั๋น ศรัทธาญาติโยมตังหลาย อะหยังก็ต๋ามตี้เฮาบ่ต้องไปว่าไปต่อล้อต่อเถียงอะหยังกั๋นตี้ไหน เฮามาผ่อโตเฮาเองว่า เออ ต้นเหตุมาจากเฮา อย่างเฮาไปทำงานแล้ว คนถึงบ่ใค่ชอบ เป๋นเพราะอะหยัง หรือเฮาบ่ชอบงาน หรืองานบ่ชอบเฮา เฮาต้องมาพลิกแพลง ต้องมาผ่อ มาเป๋นนิสัยใจ๋คอหื้อใหม่ แล้วจีวิตเฮาก็จะประสบความสำเร็จ ศรัทธาญาติโยม เมากระท่อไปทำงานหั้น เปิ้นก็บ่ฮัก ไปทำงานนี่ โอ้ย อิด โอ้ ไปทำงานน่ะก็ มันบ่มีหยังได้ดั่งใจ๋หรอก มันบ่มีอะหยังดังใจ๋เฮาหมดกู้สิ่งกู้อย่าง มันตึงมีดีมีฮ้ายปะปนกั๋นไป นั่นแหละคือคลื่นของจีวิตเนี่ย เปิ้นฮ้องว่าคลื่นของจีวิต เนี่ย ลองเอาไปกึ๊ด ลองเอาไปปรับผ่อ ศรัทธาญาติโยมตังหลาย เฮามีพร้อมกู้อย่าง มีลมหายใจ๋ มีร่างก๋าย มีจีวิต ตราบใดเฮามีจีวิตอยู่ มีลมหายใจ๋อยู่ มีร่างก๋ายพร้อม สู้ต่อไป บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม อย่างนึ่งมันก็เป๋นผลมาจากกรรมตี้เฮาเกยได้ทำเอาไว้ เมื่อจาติปางไหนก็บ่ฮู้ มันโตยมาหื้อเฮาได้มาจดใจ๊ ก็ถือว่าเป๋นกรรมไป กรรมดีกรรมฮ้ายก็แล้วแต่กรรม กรรมก็คือก๋านกระทำตี้เฮาได้ทำได้สร้างเอาไว้นั่นแหละ เฮาถึงได้เอาเศษกรรม ได้เกิดมาเป๋นมนุษย์ ได้มาจดใจ๊ในวันจาตินี้ กรรมใผกรรมมันนั่นแหละ ศรัทธาญาติโยมก็เกยได้ยินอยู่แล้ว กรรมใผกรรมมัน เป๋นกรรมของเขานั่น เฮาก็ต้องจดใจ๊กรรม และหมั่นสร้างความดี จดใจ๊กรรม หมั่นสร้างความดี บ่ใจ้ว่าใจ๊ก้ากรรม ใจ๊มันหมดหมดหมดไปเห แล้วบ่สร้างความดี มันก็บ่เกิดประโยชน์หยังแหม เพราะฉะนั้นนี่ สร้างคุณงามความดีไปโตย อะหยังตี้เฮาฮู้ว่ามันผิดพลาดไปแล้ว ตี้เฮาทำมามันบ่ดี เถิงมันจะลบล้างกั๋นบ่ได้ แต่มันก็ยังเบาบางลงได้ อย่างน้อยเนี่ย เฮาก็ยังมีสะเบงคอยติดสอยห้อยต๋าม เป๋นแสงนำตางส่งเฮาไปในตางตี้ดีในบั้นปลายจีวิต คันเฮาบ่กลับตั๋วกลับใจ๋ บ่เป๋นอกจิตเป๋นใจ๋ตั๋วเก่า มาดันทุรังจะเอาก้าตั๋วเก่า อย่างอั้นมาเอาตั๋วเก่ามาเป๋นบรรทัดฐานน่ะ แล้วจะหื้อเปิ้นมาเอาก็จะมาได้ดั่งใจ๋กู้อย่าง มันเป๋นไปบ่ได้ ศรัทธาญาติโยมตังหลาย มีผิดหวัง มีสมหวัง มันคะเข้ากั๋นไป เพราะฉะนั้นในเมื่อเฮามีพร้อมแล้วเนี่ย กู้อย่างแล้ว เฮาสามารถเดินได้ สามารถตี้จับจะอะหยังได้ เฮาทำไปเต๊อะ เป๋นจิตเป๋นใจ๋ หื้อจิตใจ๋ของเฮาตี้มันฮ้าย เกยฮ้าย เกยฮ้อนฮ้าย ทำมาแล้วเฮามาตองผ่อ เออ มันผ่าน ตี้ผ่านมานี่มัน เฮาก็บ่ดีมา เฮาเกยผิดพลาดมา ก็ปรับตั๋วปรับใจ๋กั๋นหื้อใหม่ ปรับตั๋วปรับใจ๋ใหม่ แต่สิ่งดีๆ หยังมันก็จะโตยเข้ามาเองอะ ก่อนเฮาบ่ปรับตั๋วปรับใจ๋ มาดันทุรัง เอาตื้อปื้อ เอาก้าใจ๋ตั๋วเก่า กู้คนจะต้องมาอย่างอั้นอย่างอี้ มันก็บ่ใจ้ เพราะฉะนั้นแล้วนี่ ปัญหาตี้เกิดตึงวันตึงวันนี่ ศรัทธาญาติโยมตังหลาย ปัญหาตี้เกิดตึงวันตึงวันก็เพราะอะหยัง ก็เพราะว่าความดันทุรัง ความบ่เข้าใจ๋ และใจ๊จีวิตบ่จ่าง หาตั๋วเก่าบ่จ่าง บางคนตั้งแต่น้อยจ๋นแก่จ๋นเฒ่า บ่มีประโยชน์หยังเลย บ่ได้ทำอะหยังตี้เป๋นคุณงามความดี บ่ได้ทำอะหยังตี้หื้อมันเป๋นชิ้นเป๋นอันสักอย่างก็มี ถึงบอกว่าเฮาเกิดมาใจ๊จีวิต ใจ๊กรรมส่วนนึ่งแล้ว แต่เฮาก็ต้องสร้างกรรมดีเอาไว้ เพื่อต่อยอดไปแหม บ่ฮู้จะได้เกิดเป๋นอะหยังอะ อย่างน้อยก็มีคุณงามความดีติดตั๋วไป บ่สร้างบาปสร้างกรรม บ่กึ๊ดฮ้ายใผ บ่กึ๊ดว่าใผ จีวิตเฮาก็จะมีความสุข แล้วก็จะได้ใจ๊จีวิตอย่างเปิ้นอย่างถูกต้อง ต๋ายก็ต๋ายต๋าหลับ ศรัทธาญาติโยม ลองเฮาบ่ทำอย่างอี้ เออ จะมันต๋ายก็ต๋ายไป แต่พอมาเถิงจาติหน้าจาติไหน ได้เกิดมาแหมกำก็เป๋นกรรมเป๋นเวรอะหยัง ก็เพราะอย่างอี้ไง เนี่ย ทำไปเต๊อะ ของบ่หันอะหยังกู้สิ่งกู้อย่าง บ่ดีลบหลู่ บ่ดีไปว่าเหมือนตี้คนตี้เกยว่านั้น หื้อปรับทัศนคติตั๋วเก่าหื้อใหม่ ตั๋วเก่าบ่นับถือ บ่ไหว้ บ่กล่าว ก็บ่เป๋นหยัง ก็บ่ต้องไปว่าไปกล่าว บาปมันจะติดตั๋ว บาปมันจะติดตั๋วเฮาไป แล้วบ่ต้องไปว่าไปกล่าว เฮาก็เตียวหนี เฮาก็ก๋ายไปเห คนตี้เปิ้นกราบเปิ้นไหว้ด้วยความเคารพบูชา อันนั้นก็เป๋นบุญเป๋นกุศลของเปิ้น เนี่ย ใผตี้เกยว่าก็เป๋นทัศนคติหื้อใหม่เน่อ ว่าไปกราบอะหยังปูน กราบอะหยังเหล็กตอง กราบอะหยังต่างๆ นานา อันนั้นด้วยความศรัทธาของเปิ้น เฮาก็บ่ดีไปว่าเปิ้น เกิดมาจาติหน้าสันใด เฮาบ่ฮู้เฮาจะได้เกิดเป๋นอะหยังนะ ทุพพลภาพกา เกิดมาบ่สมประกอบ อันนี้บ่ได้แจ้ง บ่ได้ด่า บ่ได้ว่าใผ บ่ได้ก้าวก่ายใผ อันนี้ยกตั๋วอย่างมาหื้อฟัง เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ดักแซ็บดักสอยกั๋น ใค่ฮู้ว่าใผฟังอยู่ตังใดพ่อง ก็ต๋อนนี้เฮาจะเปิดสายหน้าไมค์กั๋นนะ แล้วก็ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ แล้วก็สามารถโทรเข้ามาได้ แต่เจ้าโทรเข้ามาแล้ว ขอสุมาอภัยบ่ได้ฮับเน่อ ต๋อนนี้เฮาเปิดสายหน้าไมค์แล้ว ก็โทรเข้ามาได้เน่อ 082-611-2245 ฟังแล้วเป๋นอย่างใด ฟังแล้วได้ข้อคิดอะหยัง หรือว่าฟังแล้วบ่เข้าใจ๋อะหยังเตอ ใค่หื้อตุ๊ปี้โทน ก็โทรกั๋นเข้ามาได้ หรือว่าจะมาหื้อก๋ำลังอกก๋ำลังใจ๋ มาเช็คผ่อว่า หื้อก๋ำลังอกก๋ำลังใจ๋ หรือว่ามาบอกมากล่าวว่า วันนี้เสงเป๋นอย่างใดพ่อง แต่ว่านี่เสงนี่ มันจะมีเสงแตกๆ เสงหยังพ่อง วันนี้ปรับอะหยังเรียบร้อยแล้วก็โทรมาบอกได้เน่อว่า ฟังแล้ววันนี้เสงชัดเจนหรือบ่ชัดเจน ยังมีเสงแตกอยู่กา นี่ เฮาก็จะได้เอามาปรับปรุงแก้ไขกั๋น แต่ว่าก็จ้วยกั๋นปรับปรุงแก้ไขกั๋น วันนี้ก็ใค่ฮู้เหมือนกั๋นว่าเสงตี้ออกไป บ่ว่าจะเป๋นตางเฟซบุ๊ก ตางวิทยุ หรือช่องทางไหนก็ต๋าม มีเสงรบกวนก่อนี่ เฮาใค่หื้อศรัทธาญาติโยมฟังแล้วแบบสบายใจ๋ บ่ต้องมาเสียอารมณ์ อ่ะ ก็โทรกั๋นเข้ามาได้เน่อ 082-611-2245 ก็โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น เฮาก็จะได้ฮู้เนาะ จะได้ฮู้ว่า เออ ฟังแล้วชัดเจนบ่ชัดเจน ฟังแล้ววันนี้ โอ้ วันนี้ตุ๊ปี้ได้เอาเจดีย์สามอย่างเนี่ย มาอู้มาเอ่ยฟังแล้วเป๋นอย่างใดนี่ ก็โทรกั๋นเข้ามาได้เน่อ อ่ะ โทนแหมกำนึ่ง 082-611-2245 ฟังกาตุ๊ปี้นั่งอู้คนเดียวก็เดี๋ยวจะ เอ๊ะ ไอ้ตุ๊ นั่งอู้จ๋นใค่หลับวอยๆ แล้วก็โทรมาอู้มาตั๊กมาตาย จะได้ฮู้ตวยว่าฟังอยู่ตังใดกั๋นพ่องเนาะ ก็โทรกั๋นเข้ามาเน่อ ระหว่างตี้โทรก็จะอู้จะเอ่ยไป ขอสุมาอภัยวันนี้ อย่างว่านั่นแหละ ศรัทธาญาติโยมตังหลาย ฝุ่นละอองอะหยังก็นัก ก็เป๋นจ๋ามเป๋นไอ เถิงบอกหื้อดูแลสุขภาพกั๋นตวย อ่ะ เฮาก็จะอู้ไปเรื่อยๆ ใผตี้พร้อมแล้วก็โทรกั๋นเข้ามาได้เน่อ 082-611-2245 วันนี้ก็จะเอาปกิณกะแหมเรื่องนึ่ง ระหว่างตี้เวลามันเหลืออยู่ ก็มาอู้ศรัทธาญาติโยมฟังกั๋น เจ็ดวิธีในก๋านทำหื้อเฮาเนี่ยมีความสุข มีอะหยังพ่องเจ็ดวิธีนี่ ก็จะเอามาอู้กั๋นหื้อศรัทธาญาติโยมฟังกั๋น นึ่งก็คือ เฮาจะเยียะอย่างใด จะหื้อจีวิตเนี่ยอยู่อย่างมีความสุขบ่เดือดร้อน ข้อตี้นึ่ง บ่ยุ่งกับจีวิตคนอื่น นี่ บ่ยุ่งกับจีวิตคนอื่น ก็เรื่องของใผของมัน เฮาก็ป่อยมันไป ศรัทธาญาติโยม บ่ต้องไปยุ่งกับเรื่องของเปิ้น เอาเรื่องของเฮานี่หื้อรอดเต๊อะ เอาเรื่องของเฮานี่หื้อรอดไปก่อน อ่ะ ขออนุญาตฮับสายก่อนเน่อ เจริญปอน แฟนพันธุ์แท้มาแล้ว เจ้า รายงานตั๋วมาแล้วเจ้า อ๋อ เสียงดังฟังชัดเลยวันนี้ ค่ะ ดีทั้งสองระบบเลยนะเจ้า อ๋อ เช็คดีแล้วสองระบบแล้วเนาะ เจ้า โอ้ ชัดเจนดี สาธุ แต่ว่า บ่ดีก็คือ ค่ะ บ่ดีค่ะ ตี้บ่ดีก็คืออากาศสะลึมสะลือ มืดคนควันแสบหูแสบต๋าเนาะ มันจะได้อย่าง มันอื้อยืออึงยึงเนี่ย หายใจ๋ก็บ่สะดวกเนาะ แสบคอเนาะ ฮะ มันแสบคอ เจ็บคอ จะได้ก็บ่ฮู้ แสบ แสบคอ แสบหู เจ้า เจียงใหม่กับละปูนนี่ติดอันดับนะตอนเนี้ย เจ้า 100 กว่านะเจ้า 160 กว่ากั๋นน่ะ เออ โอ้ย หันแล้วก็ตึงบ่อยากออกไปไหนเดี๋ยวนี้ มืดครึ้มไปหมด แสบหูแสบต๋านะเจ้า แล้วฟังแล้วเป๋นไงบ้างวันนี้ ดีค่ะ ดีค่ะ เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ เจดีย์ เจ้า สามอย่างเนาะ เจดีย์สาม เจ้า องค์ ทั้งสองระบบเลยเจ้า โอเค สาธุ ขอบคุณ สาธุ สาธุนะเจ้า บุญฮักษา วันนี้ชัดแจ๋ว รายงานมาแล้ว โยมศาลากลางเนี่ย โอ้ โยมแม่ศาลากลาง แฟนพันธุ์แท้ ตึงวันโทรมารายงานตั๋ว อนุโมทนาสาธุ อ่ะ โทรกั๋นเข้ามาได้เนาะ ศรัทธาญาติโยมตังหลาย ใผฟังอยู่ตังใด 082 611 2245 อ่ะ แต่เจ้าติดค้างกั๋นก็ว่าทำเจ็ดวิธีในก๋านทำจีวิตหื้อมีความสุข ข้อตี้นึ่งก็คือบ่ยุ่งกับจีวิตคนอื่น นี่แหละ อันเนี้ยสำคัญ ก่อนเฮาไปยุ่งกับเปิ้นนัก เรื่องนักเข้ามา มากเรื่องก็เรื่องมากนะ มันจึงมีกาอันนั้นอันนี้เข้ามา ก่อนเฮาไปยุ่งจีวิตคนอื่น เฮาเอาโตของเฮารอด เฮาบ่ต้องไปยุ่ง เปิ้นจะขึ้นจ้างลงมาก็จีวิตของเปิ้น เฮายุ่งกับจีวิตของเฮา กับครอบครัวของเฮาดีกว่า ก่อนเฮาไปยุ่งนัก ยิ่งเรื่องผัวๆ เมียๆ คนอื่นนะ บ่ต้องไปยุ่งเลยเนาะ ก่อนเฮาไปยุ่งปุ๊บ เปิ้นดีก็ขึ้นมาปุ๊บ เฮานี่แหละหมาหัวเน่าน่ะ เพราะฉะนั้นจีวิตคนอื่นเฮาบ่ต้องไปยุ่ง เฮายุ่งกับจีวิตของโตของเฮาเอง ข้อตี้สอง อ่ะ เดี๋ยวขอฮับสายก่อนนะ เจริญปอน ฟังอยู่เน่อ ฟังอยู่ตังใดหา แม่แตงสอน อยู่แม่แตงเจ้า แม่แตง ยองแม่แตงเนาะ เจ้า ชัดเจนก่อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฟังแล้ววันนี้เป๋นใดบ้าง คติสอนใจ๋ ได้ความฮู้ ได้ความฮู้ดีเนาะ อันนำไปบอกลูก เจ้า บอกหลานได้เนาะ เนี่ย ใค่ขอนี่อย่างนึ่ง ว่า ขออันประวัติไอ้หยังตี้พระอุปคุตอะ เอามาเล่าฟังพ่อง อ๋อ ได้ก่ะ ได้ก่ะ เดี๋ยวเอาไว้วันเสาร์วันติ๊ดหน้าเนาะ เดี๋ยวไปก้อนใก้ ไปเปิดปกติก่อน เดี๋ยวจะเอามาเล่าสู่ฟังเนาะ อุปคุตเนาะ พระอุปคุต เจ้า อันออกวันเสาร์วันติ๊ดเนาะ 2 วัน วันเสาร์กับวันติ๊ดแม่ 9 โมงถึง 10 โมงเนาะ กะ 8 โมงถึง 10 โมง 2 ชั่วโมง เจ้า ก็สามารถเปิดฟังได้เจ้า ไหว้สาเจ้า เดี๋ยวจะไปก้อนใก้ผ่อเน่อ ถ้าอย่างใดเดี๋ยวจะเอามาเล่าหื้อฟังเนาะ เจ้า อากาศเป๋นใดพ่องแม่ เดี๋ยวจะไปก้อนใก้ผ่อ โอ้ ขมุกขโม่เนี่ย โอเค สาธุ สาธุ เจริญปอน ฮัลโหล โทรมาใหม่เน่อ สายซ้อนเน่อเจ้า สายซ้อนอยู่ โทรกั๋นเข้ามาใหม่ 0826112245 เจริญปอน ฮัลโหล ฮัลโหล ได้ยินก่อ ครับ กราบนมัสการครับ ยินครับผม อ๋อ จากตางใดหา เสียงเบาขนาด จากอำเภอแม่แตงครับผม ฟังแล้วเป๋นใดพ่องวันนี้ ชัดเจนดีครับ ชัดเจนดีเนาะ ครับผม พระอาจารย์วัดไหนครับ อยู่วัดโมงน้อย อำเภอป่าซาง จังหวัดละปูน ป่าซาง จังหวัดละปูนนะครับเนาะ ชัดเจน ชัดเจนดีเนอะ พระอาจารย์หื้อกำลังใจ๋เนาะ พระอาจารย์เนอะ สาธุ สาธุ บุญฮักษาเนอะ ครับผม กราบนมัสการครับผม เจริญ เดี๋ยวเนอะ ฮับสายก่อนเนาะ อ่ะ สายซ้อนเต๊อะเจ้า โทรมาใหม่เนอะ โทรมาหื้อกำลังอกกำลังใจ๋กั๋นเนอะ ศรัทธาญาติโยมตังหลาย ใผตี้โทรมาบ่ตันซ้อนก็โทรกั๋นมาใหม่ มันเคิงอันเดียวเนาะ เปลี่ยนกั๋นโทรมา มือใครไวก็คนนั้นก่อน เจริญปอน เจ้า ยังโทรบ่ได้เจ้า โทรบ่ดับ โทรบ่ดับอะค่ะ อ๋อ เปิ้นมีสายซ้อนอยู่ อ๋อ ค่ะ สาธุ อันนี้จากตังใดนี่ จากสารภีเจ้า สารภี เป๋นใดอากาศวันนี้ โอ้ ครึ้มมาก ครึ้มเนาะ แสบหู เจ้า แสบต๋า โอ้ย ตังนี้ก็เหมือนกั๋นนี่ ใช่ เพราะต๋อนนี้เจียงใหม่ละปูนนี่ติดอันดับ อ้าว แล้วตุ๊หล่อไปไหนล่ะ อ๋อ วันนี้เปิ้นติดงานน่ะ เปิ้นเฮนอภิญญา เปิ้นอภิญญาแวบไปแล้ว เปิ้นติดงาน เจ้า ติดงานอยู่ ก็เลยมาบ่ตันเนาะ อ๋อ ฟังวันนี้เป๋นใดพ่อง เจ้า ปกิณกะ วันนี้เป๋นใดพ่อง อ๋อ ไปธุระมา ก็มาเปิดฟังตุ๊ปี้เนี่ยค่ะ อ๋อ ก็เลยมาเปิดฟัง เจ้า เป๋นก๋ำลังใจ๋กั๋นเนาะ จ้า ฝากเป๋นก๋ำลังใจ๋หื้อตุ๊ปี้เน่อ สาธุ สาธุ บุญฮักษาเน่อ จ้า เจ้า ไหว้สาเจ้า สาธุ ฮัลโหล เจริญปอน อ้าว ไหว้สาเจ้า ไหว้สาเจ้า มาจากตังใดหา ยองตังใดนี่ อยู่ดอยสะเก็ด ยาว อ้าว ยองดอยสะเก็ด เป๋นใดชัดเจนก่อวันนี้ ชัดเจนดี เข้าใจ๋ดี เรื่องประวัติพระพุทธเจ้านะหมอ เข้าใจ๋ดี วันนี้ พระธาตุสาม เจดีย์สามอย่างเนาะ ใส่เจดีย์สามองค์ เจ้า เจ้า นั่นแหละ เจ้า จะได้เข้าใจ๋ จะได้ไปปฏิบัติได้เนาะ เจ้า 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 อันไหน ตังปู๊นเป๋นอากาศอย่างใดพ่อง อากาศขมุกขมนเหมือนกั๋น จังใด โอ้ แสบหูแสบต๋า ฮักษาเน่อ ฮักษาตั๋วเน่อ ตุ๊ลุง สาธุ สาธุ เหมือนกั๋นเน่อ แม่ก็เหมือนกั๋นเน่อ ดูแลสุขภาพตวยเน่อ เป๋นก๋ำลังใจ๋กั๋นเนาะ เจ้า สาธุ เจ้า สาธุ บุญฮักษา ใผตี้ซ้อนโทรเข้ามาใหม่เน่อ ยังว่างอยู่ ต๋อนนี้ยังมีเวลาปะเลอะ ในก๋านโทรเข้ามาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น โอ้ วันนี้หลายตี้หลายตางโทรฟ้าหมด อากาศขมุกขมน ครึ้มๆ ก็ยังบอกนั่นแหละ ศรัทธาญาติโยม ดูแลสุขภาพกั๋น จะออกไปตังนอกไปไหนก็ไปลืม เกมไปหื้อพร้อมเลย แมสปิดปาก ว่ายาประจ๋ำโต๋กาหยังต่างๆ นี่ คันบ่จ๋ำเป๋นก็บ่ต้องออกเนาะ เสียงมันก็อย่างว่าเนี่ย พอเฮาสูบอากาศมลพิษอย่างอี้เข้าไปเนี่ย เสียงแหบแสบต๋าต่างๆ นานา อาก๋านต่างๆ มันก็นิขึ้นมา สุขภาพสำคัญ ต้องดูแลหื้อดีเนาะ อันศรัทธาญาติโยมตังหลาย มาต่อกั๋นเลย ข้อตี้นึ่งก็ว่าบ่ยุ่งเรื่องจีวิตคนอื่น ข้อตี้สอง บ่ดูฮ้าย หรือว่าบ่ฟังเรื่องฮ้ายจากตังอื่น ก็คือบางสิ่งบางอย่างเฮาก็บ่ต้องไปฟัง บางสิ่งบางอย่างแล้ว เฮาบ่ต้องไปฟังแล้วกลับมาเก็บมากึ๊ด หรือบางเรื่องบางราวเฮาก็ผ่อพ่องบ่ผ่อพ่อง เอาหูไปนา เอาต๋าไปไฮ่พ่อง เนี่ย อันนี้โทรมาจากตังใด โทรมา 0826112245 เน่อ เดี๋ยวโทรเข้ามา 0826112245 เน่อ เปิ้นโทรมาผิดแหมเคิ่งนึ่ง เนี่ย บ่ต้องไปผ่อฮ้ายผ่อดี บ่ต้องไปฟังเริงฮ้ายจากคนอื่นมา มันเหมือนกับว่าสมองเฮาใสๆ แล้วได้ไปฟังเริงอะหยังตี้มันบ่ดีจากคนอื่นมาปุ๊บ มันก็เหมือนว่ามาโก๋นน้ำหื้อมันขุ่น สมองเฮาก็มันก็จะเริ่มขุ่นโมไปตวย เพราะฉะนั้นแล้วเนี่ย บ่ต้องไปดูฮ้าย หรือว่าไปดูเริงฮ้าย บ่ต้องไปฟังเริงฮ้ายต่างๆ นานา เจริญปอน ฮัลโหลครับ ครับ จากไหนเอ่ย พอดีมีพัสดุมาส่งครับ พระประพันธ์นะครับ อ๋อ กำเดียวก็ไอ้นี่เน่อ จัดรายก๋านอยู่ โอ้ ต้องถามก่อนว่าวัดอยู่ไหนครับ เดี๋ยวโทรกลับเน่อ โทรเข้ามาบอกพัสดุมาส่ง สุมาอภัยตวย เริงฮ้ายเริงดี สุมาอภัยตวยเน่อ กึกกึกกักกัก อยู่คนเดียวก็เป๋นเอี้ยแหละ มันมีใผจ้วย ข้อตี้สาม ไม่อิจฉาคนอื่น บ่าอิจฉาต๋าร้อนคนอื่น บ่าไปหันเปิ้นได้ดีได้หยัง เฮาก็อนุโมทนาบุญกับเปิ้น เฮาบ่ต้องไปอิจฉาต๋าร้อนเปิ้น ศรัทธาญาติโยมตังหลาย คนเฮามันส่วนมากมันก็เป๋นอั้นน่ะ ทำใจ๋บ่ได้ ต๋ามตี้หัน ต๋ามตี้ฮู้มา หันเปิ้นนี่นะ เนาะ อย่างอั้นอย่างอี้ต่างๆ นานา ก็หื้อมันเผาๆ ลงไปแล้วกั๋น หื้อมันเผาๆ ลงไป จะไปหันเปิ้นนี่ เฮาก็ยินดีกับเปิ้นเห นะ เป๋นดวงของเปิ้น เป๋นบุญของเปิ้น ในข้อตี้สาม บ่าไปอิจฉาคนอื่น อิจฉาต๋าฮ้อนเปิ้น ข้อตี้สี่ บ่าเอาตั๋วเองไปเปรียบเทียบกับคนอื่น นะ แข่งเฮือ แข่งพาย แข่งได้ แข่งบุญ แข่งวาสนา มันแข่งกั๋นบ่ได้ เฮาบ่ต้องไปแข่ง บ่ต้องไปดูถูกเปิ้น ว่า โอ๊ย คนนั้นน่ะอย่างอั้นอย่างอี้ มันก๋าย เปิ้นฮ้องว่ามูลลี่อะ ก๋ายเป๋นไปสร้างปมด้อยหื้อเปิ้น ไปดูถูกเปิ้น สักวันนึ่งคนเฮาก็เถิงบอกว่าดวงคนเฮามันมีขึ้นมีลง บางทีสักวันเฮาอาจจะไปเปิงปะอาศัยเปิ้นก็ได้ มันก็บ่แน่ ต๋อนนี้เปิ้นอาจจ๋น แล้วต่อไปเปิ้นอาจจะรวยกว่าเฮาก็ได้ ต๋อนนี้เปิ้นอาจจะผิดพลาดไป ต่อไปเปิ้นอาจจะดีเหลือเฮาก็ได้ มันก็บ่แน่นอน เพราะฉะนั้นบ่ต้องไปดูถูกใผ ดูตั๋วเก่า เอาตั๋วเก่านี่แหละ เอาตั๋วของเฮาเนี่ยหื้อรอด อ่ะ มาข้อตี้หก ปล่อยวางอดีต ปล่อยวางอนาคต ถึงบอกว่า มีพิณอยู่สามเส้น เส้นนึ่งตึง เส้นนึ่งหย่อน เส้นนึ่งปอดีปอดี พระสัมมาสัมพุทธเจ้าเปิ้นหื้อคติว่า คนเฮาอะหยังก็ต๋าม อนาคต หรือว่าอดีตตี้ผ่านไปเนี่ย บ่ต้อง หื้อเฮาปล่อยไป มันจะ ไก๋เนาะ แค่ว่า อ่ะ วันพูกเฮาจะเป๋นอย่างใด จะไปอย่างใด จะมาอย่างใด เฮายังบ่ฮู้เลย แค่กึ๊ดได้ แต่เฮาจะทำได้ก่อ หรือสถานการณ์มันจะเปลี่ยนแปลงอย่างใด มันก็กึ๊ดบ่ได้ แล้วมานั่งจ๋มปั๊กอยู่กับอดีต ก็มันผ่านไปแล้ว ไปเก็บเอาเงิน มีเงิน 100 ล้านก็ไปซื้อก็บ่ได้ อดีต ก็มันผ่านมาแล้ว มันจะผิดพลาดหรือทำหื้อเฮาติดอกติดใจ๋ หรือว่าทำหื้อเฮาเคียดแค้นอย่างใด ก็มันคืออดีตไปแล้ว ปล่อยมันไป มันบ่มีก๋านย้อนกลับไปแก้ไขหื้อมันดีได้ เอาปัจจุบัน เอาปัจจุบันของเฮานี่ เปิ้นถึงบอกว่า หื้อปล่อยวางอดีต ปล่อยวางอนาคต เอาปัจจุบันของเฮานี่ ณ เวลานี้เนี่ย ก่ำลังฟังธรรมะอยู่เน่อ หลังจากฟังธรรมะแล้ว บ่ฮู้จะเยียะอะหยัง หรือจะมีเหตุก๋ารณ์อะหยังเกิดขึ้นอะหยังใด มันบ่แน่นอน โลกมันหมุนอยู่ตลอดเวลา นาฬิกามันหมุนอยู่ตลอดเวลา เหตุก๋ารณ์ตังหน้าเฮาก็บ่ฮู้ วินาทีหน้าเฮาก็บ่ฮู้ บางคนไปว่าเถิงอนาคต ก็อนาคตมันวางแผนได้ เฮานึกวางแผนได้ แต่ว่ามันยังบ่เถิง จะไปหวังล้ำ เออ เดี๋ยววันตี้ 16 นี่จะถูกหวยละ เยียะ มันเป๋นก๋านมโนไง ลมๆ แล้งๆ ฮู้ว่ามันเถิง 16 แน่ แต่ว่าเฮาจะถูกอะหยังอะ ถูกกิ๋นหรือถูกหวย มันก็บ่แน่นอน เพราะฉะนั้นเอาปัจจุบันของเฮาหื้อดีตี้สุด อ่ะ ข้อสุดท้าย ข้อตี้เจ็ด ข้อสุดท้าย นั่งสมาธิเจริญสติอยู่เสมอ ไม่ยึดมั่นถือมั่นกับสิ่งใด เนี่ย หื้อเฮามีสติอยู่ตลอดเวลา ในระหว่างตี้เฮาใจ๊จีวิตอยู่ ก่อนขาดสติไปอย่างนึ่ง คือทุกอย่างเนี่ยมันผิดพลาดไปหมด ทำหยังตั้งสติหื้อดี มีสติเสมอ จะอู้จะว่าหยังกึ๊ดก่อน กึ๊ดก่อนแล้วค่อยอู้ ก่อนอู้ไปแล้วเนี่ย เหมือนถุยน้ำลายขึ้นฟ้าตกใส่หน้าตกเก๊า หรือว่าถุยน้ำลายลงดิน เก็บขึ้นมากิ๋นเนี่ย มันก็เป๋นไปบ่ได้ ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาจะอู้จะว่าอะหยังกับใผ เฮากึ๊ดไตร่ตรองว่า เออ คนฟังเปิ้นฟังได้ก่อ อู้แล้วมันสร้างความเดือดร้อนก่อ อู้แล้วทำหื้อเปิ้นเดือดร้อน หรือว่าตั๋วของเฮาเดือดร้อนก่อ นี่ มีสติไตร่ตรองกึ๊ดผ่อ กึ๊ดก่อนแล้ว กึ๊ดก่อนแล้วเฮาเนี่ย ก่อยอู้ก่อยว่าลงไป ก่อนอู้ไปแล้ว มันคืนกำนี่มันยากนะ มันยากกับก๋านคืนกำอู้ ถอนกำพูดเดี๋ยวนี้ เนี่ย มันก็ได้อู้ไปแล้ว คนอื่นเปิ้นได้ยินแล้ว เนี่ย มันไปทำหื้อเปิ้นเจ็บช้ำน้ำใจ๋แล้ว เนี่ย มันยาก เพราะฉะนั้น หื้อมีสติ ตั้งสติหื้อดี เวลาจะอู้จะจ๋าจะว่าอะหยังกับใผตี้ไหน หื้อมีสติอยู่เสมอ และบ่ยึดมั่นถือมั่นกับสิ่งต่างๆ เกยอู้หลายเตื้อเกี่ยวกับก๋านยึดมั่นถือมั่น อันนั้นก็ของกู อันนี้ก็ของกู อันนั้นก็ต่างๆ นานา พอต๋ายไปปุ๊บ ของกูก๋ายเป๋นของเปิ้นหมด บ่เหลือของกูสักอย่าง แม้แต่ร่างก๋าย ได้ก้าจิตวิญญาณไปเต้าอั้น ล่องลอยไป ของกู ของกูนี่ โอ้ย บ้านกา รถกา เงินทอง แก้วแหวน เงินทองต่างๆ นานา ของกู ของกู ต๋ายไปเลยได้จิตดวงเดียวไปนั้น ติดสอยห้อยต๋ามไปกับบุญกับบาป บ่ต้องไปยึดมั่นถือมั่น มันเป๋นสมบัติผัดกั๋นชม เฮาต๋ายไปมันก็ตกเป๋นของลูกของหลานของคนนั้นคนนี้ไป มันก็ผลัดเปลี่ยนกั๋นไปจ๋นหมดอายุขัยกั๋นไปนั่นน่ะ มันเป๋นของเฮาได้แค่ชั่วครั้งชั่วคราว บ่ว่าคนฮัก บ่ว่าของฮัก บ่ว่าหยังก็ต๋าม ฮักกั๋นปานจะกืนกิ๋น โอ้ย ต๋ายไปก็ต่างคนต่างไป ใจ๊กรรมใผกรรมมัน บ่มีใผอยู่กับเฮาตลอด ต๋ายไปเฮาก็เอาใผไปบ่ได้ เอาไปตวยบ่ได้ โอ้ คนนี้ฮักแต๊เน่อ ขอเอาไปตวยเน่อ โยมป้อบ้านมันก็อื้อ อย่างนี้ มันไปหื้อไปอะ มันยังบ่เถิงคาด บ่ต้องไปยึดมั่นถือมั่นติดอะหยังนักหนา หื้อเฮานึกไว้ว่า เออ ของชั่วครั้งชั่วคราว บ่เมินบ่นานต่างคนต่างก็จากกั๋นไป ฮักกั๋นแปงใดเปงใดก็ต๋าม ไปส่งได้ เออ คือตึกอัปปะจ๊านั่นน่ะ มันใจ้หล่นกระโดดเข้าไปในเมรุเหมือนนี่เฮาดู มันก็ไปตึกป่าจ๊าอย่างดี มันก็ไห้อึกอึกอึก เฮ้ มันหว่ายหลังปิ๊ก เฮ้ เฮาก็ไปของเฮา เปิ้นก็ปิ๊กบ้านของเปิ้น ก็ต่างใผต่างมัน มันจะตานหาก็เม่ง เม่งเหอมนึ่ง จิ๊นเหตี๋นนึ่ง ข้าวนึ่งเหห่อนึ่ง บุหรี่เหม้วนนึ่ง ต๋าอันนี้ บ่ต้องไปรอไปหวังอะหยังกับใผ ศรัทธาญาติโยมตังหลาย หื้อเฮาหมั่นสร้างคุณงามความดีไป เฮาสร้างเอง เฮาก็ได้เอง เฮาก็ทำเองไป โอ้ ลูกหลานหลายมันเป๋นหยัง ต๋ายไปเดี๋ยวเปิ้นตึงเอาตานหา ใหม่ๆ มันก็ตานแล้ว เมินไปเมินไปมันก็ลืมไปละ มันเป๋นสัจธรรม บ่ต้องไปหวังใผ สู้เฮาทำเอง สู้เฮาทำเองดีกว่า เฮาทำปุ๊บ มันตึงไปอยู่ปู้นน่ะ อยู่รอเฮาปู้นละ ตานไว้ปายปากหน้าเน่อ ก็อยู่รอปู้นน่ะ ขึ้นไปเฮาก็ได้ไปกิ๋นไปใจ๊ละ เฮาก็ได้ไปกิ๋นไปใจ๊ละ ขึ้นไป เพราะเฮาตานไว้แล้ว ไอ้ตี้เฮาสร้างเฮาทำไว้เนี่ย มันก็ติดสอยห้อยต๋ามเฮาไป เป๋นแสงสว่างนำตางเฮาไป อย่างผ่อข่าวตะคืน มีแม่คนนึ่งอายุ 80 นะ เปิ้นหุมกิ๋นหุมตาน แต่โดยกรรมเก่าก็เป๋นโรคร้าย ก็คือมะเร็ง เป๋นมะเร็งเต้านม สุดท้ายมาก็ใก้เถิงวันเกิดเปิ้น เปิ้นก็เลยบอกว่า เปิ้นฮู้โตเปิ้น คนหุมกิ๋นหุมตานคนนี้ เปิ้นบ่สะทกสะท้านเรื่องก๋านต๋าย ใก้เถิงวันเกิดเปิ้นตี้ผ่านมา เปิ้นสั่งลูกสั่งหลานเปิ้นว่า วันเกิดปี๋นี้จะเป๋นเกิดสุดท้ายเน่อ แต่ว่าหื้ออันเป่าเค้กเป่าหยังเหมือนกั๋นเหมือนเดิม แต่แม่เนี่ยจะต๋ายในวันเกิดนี่แหละ ออกข่าวตะคืน ผ่อไปมา เผื่อเถิงวันเกิดแต๊ เถิงวันเกิดปุ๊บ ต๋าย เหมือนเปิ้นฮู้ แต่ต๋ายเปิ้นต๋ายแบบอมยิ้ม เปิ้นต๋ายแบบอมยิ้ม ศรัทธาญาติโยมตังหลาย หน้าเปิ้นผ่องยิ้ม อายุ 80 แล้วก็ก่อนจะต๋ายเนี่ย เปิ้นก็บอกว่า อันก่อนต๋ายนะ เปิ้นก็เอาภาพ เอาฮูปตี้เปิ้นชอบ ต๋อนเป๋นสาวๆ เอาฮูปนี้เน่อ เอาอันไว้หน้าศพ แล้วจะต๋ายในวันเกิดนะ เขาหมู่นั้นก็ โอ้ บ่ต๋ายเต๊อะ บ่ต๋ายเต๊อะ สุดท้ายมาต๋าย เผื่อต๋ายมาปุ๊บ เขาก็เอาฮูปนั้นแหละ ตี้เปิ้นเลิกไว้เนี่ย พร้อมกับเป่าเค้กหื้อในวันต๋าย เป่าเค้กวันเกิดในวันต๋ายว่ะ เนี่ยมันด้วยบุญด้วยกุศลของเปิ้นตี้เปิ้นได้สร้างได้ทำเอาไว้ เปิ้นต๋ายไปเปิ้นก็บ่สะทกสะท้าน เปิ้นบ่ยินดียินฮ้ายไง ก็เถิงบอกร่างกายนี้มันแค่บ้านเช่า เฮาแค่มาใจ๊อยู่เต้าอั้น มาอาศัย เถิงเวลาก็คืนเปิ้นไปเห เฮาก็เอาดวงจิตแล้วก็คุณงามความดีของเฮาเต้าอั้นน่ะไป ติดสอยห้อยต๋ามไป ต๋ายไปก็คือ ขอหื้อต๋ายดีต๋ายดัก ต๋ายบ่ทรมาน ต๋ายบ่ผิดรูปร่าง เนี่ยถือว่าเป๋นคนมีโจคมีบุญ เอาละ ศรัทธาญาติโยมตังหลาย ใผจะโทรมาก็ยังมีเวลา ขอสักสายสองสาย เดี๋ยวถ้าบ่มี เดี๋ยวตุ๊ปี้ก็จะอู้ไปเรื่อยๆ เถิงเวลาก็จะได้ปั๋นปอนกั๋น บ่ลืมติดต๋ามกั๋นเน่อ ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ก็จะได้พบปะกับตุ๊เจ้ายองสองรูปสองต๋น ตุ๊เจ้ายองป่าซาง ต๋นนึ่งก็ตุ๊ปี้เควัดสะปุงน้อย ต๋นตี้อู้อยู่บ่าเดี่ยวนี้ก็คือตุ๊ปี้แดงวัดโมงน้อย อำเภอป่าซาง จังหวัดละปูน ใผผ่านไปผ่านมา ใค่แวะเวียนมาแอ่วมาสืบจะต๋ามานี่ก็แวะเวียนกั๋นมาได้ ใผตี้จะมาสืบจะต๋านี่ต้องแจ้งล่วงหน้ามาเน่อ โทรเข้ามาเบอร์นี้ก็ได้ เฮามีกั้งจะต๋า มีอะหยังหื้อเรียบร้อย ก็โทรแจ้งล่วงหน้ามา เผื่อบางทีติดงานตี้อื่น สืบจะต๋าได้ตึงวันเน่อ ในก่อนเตงก็สามารถมาสืบจะต๋า มาบังสุกุลดิบ บังสุกุลดิบ แล้วก็สืบจะต๋าตี้วัดโมงน้อยนี่ เฮาก็เปิดบริก๋านอยู่ตึงวันเนาะ เฮาเปิดหื้อสืบจะต๋ากั๋นตึงวัน ก็ใผจะมา มีข้อแม้ว่าใผจะมาต้องแจ้งล่วงหน้าก่อน ต่อจะต๋าสืบจะต๋าก็ติดต่อมาก่อนเน่อ เอาเบอร์โทรห้องส่งนี่ก็ได้ หรือว่าเบอร์โทรส่วนตั๋ว เบอร์โทรส่วนตั๋วนี่มันจะยากหน่อย จ๋ำเบอร์โทรง่ายๆ 0826112245 ก็สามารถโทรมาอู้มาเอ่ย มาตักมาตาย หรือโทรมาว่า เออ วันนี้ว่างก่อ วันนั้นว่างก่อ ใค่ไปสืบจะต๋า ใค่ไปต่อจะต๋า ก็โทรมาบอกล่วงหน้าได้ ก็ฝากประชาสัมพันธ์บอกต่อๆ กั๋นไป อ่ะ มีแหมก่อ 0826112245 ก็ถ้ามีก็โทรกั๋นเข้ามาเน่อ ก็ไปลืมเน่อ ศรัทธาญาติโยมตังหลาย ปกิณกะต่างๆ วันนี้ได้เอามาอู้มาเล่าเนี่ย อย่างน้อยก็จะได้ฮู้ความเป๋นมาเป๋นไป หรือว่าคติธรรมข้อคิดอันใดตี้ว่าสามารถนำก้อนไก้ไปปรับใจ๊ในจีวิตได้ ก็นำไปปรับใจ๊กั๋น จีวิตเฮาก็จะมีความสุขในบั้นป๋ายจีวิต ศรัทธาญาติโยม บ่ต้องไปมีอะหยังแล้ว ฟังน้ำฟังธรรมเอาไว้น่ะ ดีแล้ว และสำหรับอี่แม่แต่เจ๊าเปิ้นโทรมาบอกว่าเปิ้นใค่ฟังประวัติของพระอุปคุต ก็เดี๋ยวจะไปก้อนไก้ในปักกะตืนมาเนาะ อี่แม่เนาะ เดี๋ยวก็จะเอามาอู้มาเอ่ยมาเล่าสู่ ฟังไว้ก็ดี ศรัทธาญาติโยมตังหลาย ประวัติต่างๆ เพราะว่าเฮาก็จะได้อยู่ บางทีคนเฒ่าคนแก่เปิ้นก็บ่มีเวลาได้อ่าน บ่มีเวลาได้อ่าน หรือว่าหูฟัง หูต๋าลายไป มันก็ฟังบ่ได้ ก็บ่เป๋นหยัง เดี๋ยวตุ๊ปี้บอกมา เดี๋ยวตุ๊ปี้จะไปก้อนไก้มาหื้อเนาะ เอามาอู้มานี่กั๋น เจริญปอน นมัสการครับ นมัสการครับ อ๋อ มาจาก เป็นไงมั่งครับวันนี้ โอ้ อากาศค่อนชั่วหน่อยพ่อ อ๋อ วันนี้อากาศเนาะ ครึ้มๆ ฝนนะอาจารย์ ใช่ ใช่ ก็ตอนแรกก็นึกว่าฝนจะตก เพราะว่าลง 12 13 ไม่ใช่เหรอครับ ฮะ ลงวันที่ 12 13 วันนี้ แล้วก็พรุ่งนี้หรือไงเนี่ย ไม่แน่ใจนะ อ๋อ คาดการณ์นะ แล้ววันนี้เป็นไงบ้าง ฟังแล้วเป็นไงบ้างครับ ชัดเจนครับ เพราะแล้วฟังธรรมะดี เย็นดี อ๋อ ค่อยๆ พูด ใช่ พูด ค่อยๆ พูด พูดดีครับ ถ้าพูดเร็ว เดี๋ยวโยมพ่อโยมแม่ฟังไม่ทัน ผมแก่แล้ว 77 แล้วอะ อ๋อ ดีละ ดีละ ผมอายุเยอะแล้ว ก็ฟังต้องช้าหน่อย ใช่ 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 ก็อย่างนั้นแหละ ไปตามสังขารเนาะ เอาวันนี้ก่อนนะอาจารย์นะ เอาวันนี้ก่อนนะ สาธุ ครับ สาธุ สาธุ มาหื้อกำลังใจ๋กั๋น เป๋นตุ๊เจ้าเหมือนกั๋นเนาะ อ่ะ ยังมีแหมสายก็โทรกั๋นมาเนาะ ขอฮับแหมสายเนาะ ก่อนบ่มีก็เดี๋ยวก็จะอู้ไปเรื่อยๆ จ๋นกว่าจะหมด เหลือเวลาแหม 7 นาที ศรัทธาญาติโยมตังหลาย วันนี้ฮู้สึกว่าเสียง เครื่องเสียงจะโอเคแล้วเนาะ เพราะว่าตะวานี่ก็ปรับกั๋นตึงอันท่านพระครู ตึงท่านพระครูตึงจะจ้วยกั๋น ก็เปื้อจะหื้อศรัทธาญาติโยมได้ฟังกั๋นม่วนๆ ฟังกั๋นแบบบ่สะดุด บ่มีกึกกึกกักกัก บ่อารมณ์เสีย ฟังแล้วมันก็ม่วนไปเคิ้มไป ก็อันใดดีๆ ก็แนะนำกั๋นมา อันใดตี้มันติดขัดอย่างใดก็แนะนำกั๋นได้นะ ติเปื้อก่อเนาะ ติชมกั๋นได้ อู้กั๋นฟังกั๋นง่ายๆ แบบสไตล์แบบบ้านๆ แบบเฮา บางคนบ่กล้าโทรมา อู้ก็ตุ๊เจ้าบ่จ่าง บ่เป๋นหยัง อี่ป้ออี่แม่โทรมาอู้เต๊อะ ฟังได้ เฮาก็อู้กั๋น อู้โหนโหโมนกั๋นไป ฟังธรรมะจะไปเครียด จะไปซีเรียส ฟังธรรมะไปใค่โหไปพ่อง ได้น้ำธรรมกำสอนพ่อง มันก็เป๋นบรรยากาศไป บ่ใจ้ฟังไปเหงาๆ หลับไปงอกๆ งอกๆ มันก็บ่ม่วน อ่ะ ขอแหมสายนึ่งเน่อ เจริญปอน ค่ะเจ้า จากตังใดหา จากบ้านใหม่ร้องวัวแดงเจ้า ร้องวัวแดง เป๋นใดฟังชัดก่อวันนี้ เจ้า ชัดเจนเจ้า ชัดเจนดีเนาะ อากาศเป๋นใดพ่อง นะ อากาศกะเจ้า อากาศเป๋นใดพ่องวันนี้ ขมุกขมัวเจ้า แดดก็บ่แดดเนี่ย เออ มันแสบหูแสบต๋า ได้ยินก็ว่า จะเป๋นฝนเป๋นลมอี้นะ กา เจ้า เออ ก็นั่นน่ะ เจ้า กะ ก็นึกว่าฝนจะตกกา หรือว่าอะหยังกั๋นแด่ หรือว่าเป๋นหมอกเป๋นควันกาเนี่ย เจ้า เป๋นหมอกเป๋นควันยังไงเจ้า เออ มันปนเปละกั๋นไปหมด ก็ดูแลสุขภาพเน่อ เจ้า ดูแลสุขภาพ ฮักษาสุขภาพ ตวย สุขภาพดีแข็งแรงนะเจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋กั๋นเนาะ ท่านอยู่วัดไหนเจ้า อยู่วัดโมงน้อย อำเภอป่าซาง อยู่ติดกับสะปุงอะ อ๋อ เจ้า แยกสะปุงเนี่ย ป่าซางเจ้า ผ่านไปผ่านมาก็แวะเวียนกั๋นได้เน่อ เจ้า ฟังช่องอันคลื่น 104 อะเจ้า อ๋อ ฟังคลื่น 104 เนาะ เจ้า ไม่ ตึงเฟซบุ๊ก ยูทูบ มันหลายช่องตางเนาะ ก็สามารถฟังได้ เจ้า เจ้า ก็ติดต๋ามกั๋นไปเน่อ ตั้งแต่ เจ้า 8 โมงเถิง เจ้า 10 โมง กู้วันเสาร์วันติ๊ดเน่อ เจ้า อนุโมทนาสาธุ บุญฮักษาเน่อ เจ้า สาธุ สาธุ มาหื้อก๋ำลังใจ๋กั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋นี่แหละสำคัญตี้สุดละ ศรัทธาญาติโยมตังหลาย คนเฮาเถิงบอกว่า อย่างน้อย บ่มีใผหื้อก๋ำลังใจ๋เฮา เฮาก็หื้อก๋ำลังใจ๋ตั๋วเฮาเองนั่นแหละ เออ อยู่ได้เพราะก๋ำลังใจ๋ตั๋วเฮาเอง บ่ใจ้หื้อใผมาชื่นชม มายืนยอ มายืนยอ แต่ว่าเฮาหื้อก๋ำลังใจ๋กั๋นน่ะ เปิ้นฮ้องว่า กำลังใจถึงไม่มีตัวตน มีอิทธิพล ทั้งผู้ให้ทั้งผู้รับนะ เฮาหื้อก๋ำลังใจ๋เปิ้น หันเปิ้นเนาะ ก๋ำลังกึ๊ดบ่ออก ก๋ำลังมีปัญหามี เฮาก็หื้อก๋ำลังใจ๋เปิ้น เป๋นก๋ำลังใจ๋เน่อ สู้ๆ เน่อ มันก็จืนขึ้นมา เนี่ย ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตวย เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือเวลา 4 นาที ตุ๊ปีก็จะได้ปั๋นปอนหื้อศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ขอหื้อหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย มีโจคมีชัย หื้ออายุมั่นขวัญยืนกั๋น จูผู้จูคนเน่อ ขอเจริญปอน